जय। अवतार में हर बाबा की जय। अवतार में हर बाबा की जय। अवतार में हर बाबा एलूर सेंटर तरफ जगे डबे तुम ऑनलाइन बाबा प्रेम के सवास के प्रेम बाबा प्रेम के अंदर की स्वागत सुस्वागत मरी जय बाबा। यह कार्यक्रम में पागोटे बाबा प्रेम के विवरा बी केशवराव गार विजयवाड़ मेहर रजनी गार काकीनाड एल रामकृष्ण गार पारतीपुरम बी हारिक गार गरीवीडी डी मुरली गार विजयनगरम सन्यासराज गार विशाखपट्नम जनार्दन राव गार निजामाबाद केवी रमणमूर्ति गार विजयनगरम का मेहर रजिता मरी मौनिक काकीनाड मुरली गार श्रीकाकुळम मरियु पी श्रीनिवास गार काकीनाड मेहर सूर्य गार नरसन्नपेट एस लावण्य गार लंडन स्मृति राहुल गार अहमदनगर विजयलक्ष्मी गार सुब्रलक्ष्मी गार विजय वैजाग् बाबूराव गार चिबरपल्ली नरसिंहराव गार भुवनेश्वर वीरंदरिकी जय बाबा। पी वरप्रसाद एलूर वीरंदरिकी जय बाबा। अवतार मेहर बाबा की जय। पारतीपुरम सेंटर लच्चिरेड्डी रामकृष्ण संगीत अवतार मेहर बाबा की जय। नमो मेहर बाबा अवतार नमो देव देवा प्रभो नमो मेहर बाबा अवतार नमो देव देवा अपार दिव्य कृपा सागर अपार दिव्य कृपा सागर सकल चराचर जगदोधार सकल चराचर जगदोधार नमो मेहर बाबा अवतार नमो देव देवा प्रभु नमो मेहर बाबा अवतार नमो देव देवा परानंद जीवन मीवा इह परानंद जीवन मीवा भव भय भंजन परम पावन भव भय भंजन परम पावन नमो मेहर बाबा अवतार नमो देव देवा प्रभु नमो मेहर बाबा अवतार नमो देव देवा अज्ञानांदतंतमुदेसि दिव्य विज्ञान दृष्टि न संगे दिव्य विज्ञान दृष्टि न संगे हरिषड्वर्गमु अंतरिंपगा हरिषड्वर्गमु अंतरिंपगा अव्ययमोक्षं अनुग्रहिंपुं अव्ययमोक्षं अनुग्रहिंपुं नमो मेहर बाबा अवतार नमो देव देवा प्रभु नमो मेहर बाबा अवतार नमो देव देवा जय मेहर बाबा जय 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 जय अवतार मेहर बाबा की जय।
ಹಚ್ಚಿತೀವಿ ತಲೆ ಚೋಪುಲೋ ಮಾಯದಲನು ಎಟುಲ ದೋಚಿತಿವಿ ತಂದೆ ತುಳಿ ಚೋಪುಲೋ ಮಾಯದಲನು ಎಟುಲ ದೋಚಿತಿವಿ ತಂದೆ ತುಳಿ ಜನ್ಮಲ ಪುಣ್ಯ ಫಲ ಮಾ ನಿಕಟಾಟ ವೀಕ್ಷಣ ಸಕಲ ಭುವನ ಪಾಲ
मेहर बाबा की जय। अवतार मेहर बाबा की जय। जब चिंता से गिर जाओ, जब दुख से चैन न पाओ, जब कुछ भी समझ न पाओ, तो कहना मेहर बाबा। जब कुछ भी समझ न पाओ, तो कहना मेहर बाबा। जय बाबा जय बाबा, जय बाबा मेहर बाबा। जय बाबा जय बाबा, जय बाबा मेहर बाबा। जब मुश्किल में फंस जाओ, जब कोई राह न पाओ, जब मुश्किल में फंस जाओ, जब कोई राह न पाओ, जब कुछ भी सह ना पाओ, तो कहना मेहर बाबा। जब कुछ भी सह ना पाओ, तो कहना मेहर बाबा। जय बाबा जय बाबा, जय बाबा मेहर बाबा। जय बाबा जय बाबा, जय बाबा मेहर बाबा। जरा मेहर कह कर देखो, जरा दिल में अपनी जाको। जरा मेहर कह कर देखो, जरा दिल में अपनी जाको। वही काशी वही है कावा, प्यारे कहना मेहर बाबा। वही काशी वही है कावा, प्यारे कहना मेहर बाबा। जय बाबा जय बाबा, जय बाबा मेहर बाबा। जय बाबा जय बाबा, जय बाबा मेहर बाबा। ये दुनिया एक उलझन है, यह माया की अनबन है। ये दुनिया एक उलझन है, यह माया की अनबन है। जो चाहो प्रेम की आभा, प्यारे कहना मेहर बाबा। जो चाहो प्रेम की आभा, प्यारे कहना मेहर बाबा। जय बाबा जय बाबा, जय बाबा मेहर बाबा। जय बाबा जय बाबा, जय बाबा मेहर बाबा। जो जपे मेहर को हर पल, वो पावे शांति का फल। जो जपे मेहर को हर पल, वो पावे शांति का फल। मधुसूदन उजले प्रतिभा, गाता जा मेहर बाबा। मधुसूदन उजले प्रतिभा, गाता जा मेहर बाबा। जय बाबा जय बाबा, जय बाबा मेहर बाबा। जय बाबा जय बाबा, जय बाबा मेहर बाबा। जय बाबा मेहर बाबा, जय बाबा मेहर बाबा। जय बाबा मेहर बाबा,
जय बाबा मेहर बाबा, जय बाबा मेहर बाबा, जय बाबा मेहर बाबा, जय बाबा जय बाबा, जय बाबा मेहर बाबा, जय बाबा जय बाबा, जय बाबा मेहर बाबा, अवतार मेहर बाबा की जय। अवतार मेहर बाबा की जय। दो सिट गुलाबी पूल तो नीवा किट नील बड़े उन्ना मोरा, दो सिट गुलाबी पूल तो नीवा किट नील बड़े उन्ना मोरा, मुंगिट केल रमनवो नीकोगिट नेल बंधिं पवो, मुंगिट केल रमनवो नीकोगिट नेल बंधिं पवो, दोसिट गुलाबी पूल तो नीवा किट नील बड़े उन्नानोरा, नीवा किट नील बड़े उन्नानोरा, కొండంత దేవుడవు నీవు కొండంత కానుక తేగలన, కొండంత దేవుడవు నీవు కొండంత కానుక తేగలన, సర్వస్వము నీ కర్పించలేదా, సర్వస్వము నీ కర్పించలేదా, సర్వస్వము నీ కర్పించలేదా, దోసిట గులాబీ పూలతో నీవా కిట నిలబడి ఉన్నానురా, నీవా కిట నిలబడి ఉన్నానురా, ఒంటరి వాడవు నీవని జంటగా నీలో చేరాలని, ఒంటరి వాడవు నీవని జంటగా నీలో చేరాలని, ఆకాశమంతటి ఆశతో రాగా, ఆకాశమంతటి ఆశతో రాగా, నిరాశలో యొలత్రోయుదువా నిరాశ పాలే చేయుదువా, నిరాశలో యొలత్రోయుదువా నిరాశ పాలే చేయుదువా, తోసిట గులాబీ పూలతో నీవా కిట నిలబడి ఉన్నానురా, నీవా కిట నిలబడి ఉన్నానురా, ఎంతటి మెత్తటి హృదయము నీది ఇంతటి కాఠిన్యమెపుడాయరా, ఎంతటి మెత్తటి హృదయము నీది ఇంతటి కాఠిన్యమెపుడాయరా, ఎన్నెన్ని యుగములు గడిచాయో, ఎన్నెన్ని యుగములు గడిచాయో, ఇంకెన్ని యుగములు గడవాలో, ఎప్పుడు ఎటులా నిన్ను చేరాలు, దోసిట గులాబీ పూలతో నీవా కిట నిలబడి ఉన్నానురా, నీవా కిట నిలబడి ఉన్నానురా, ముంగిట కేల రమ్మనవు నీకోగిట నేల బంధించవు, నీకోగిట నేల బంధించవు, దోసిట గులాబీ పూలతో నీవాకిట నిలబడి ఉన్నానురా, నీవాకిట నిలబడి ఉన్నానురా, నీవాకిట నిలబడి ఉన్నానురా, అవతార్ మెహర్ బాబా కీ జై, అవతార్ మెహర్ బాబా కీ జై, జయ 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 మెహర్ బాబా, జయ బాబా జయము జయము, జయ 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 మెహర్ బాబా, జయ బాబా జయము జయము,
యుగ యుగాన అవతరించు మాయా మానుష వేషము యుగ యుగాన అవతరించు మాయా మానుష వేషము జయ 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 మెహరు బాబా జయ బాబా జయము జయము నీ రూపమే రమణీయము నీ నామమే స్మరణీయము నీ రూపమే రమణీయము నీ నామమే స్మరణీయము నీ వీక్షణే మాకు రక్ష నీ బంధమే మా మోక్షం నీ వీక్షణే మాకు రక్ష నీ బంధమే మా మోక్షం జయ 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 మెహరు బాబా జయ బాబా జయము జయము జయ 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 మెహరు బాబా జయ బాబా జయము జయము ఆవేదన అంతరించి ఆనందం అతిశయించు ఆవేదన అంతరించి ఆనందం అతిశయించు పెను తుఫాను నీ ప్రేమై అభము తొలగు శుభము కలుగు పెను తుఫాను నీ ప్రేమై అభము తొలగు శుభము కలుగు జయ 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 మెహరు బాబా జయ బాబా జయము జయము జయ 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 మెహరు బాబా జయ బాబా జయము జయము అహం భావమణగిపోవు స్వార్థము నిస్వార్థమౌను అహం భావమణగిపోవు స్వార్థము నిస్వార్థమౌను ప్రతి ఆత్మా పరమాత్మగా ప్రతి ఆత్మా పరమాత్మగా ముజ్జగాలు మేలుకొనును ప్రతి ఆత్మా పరమాత్మగా ముజ్జగాలు మేలుకొనును జయ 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 మెహరు బాబా జయ బాబా జయము జయము జయ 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 మెహరు బాబా జయ బాబా జయము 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 నిను కొలచిన జయము జయము నిను పిలిచిన జయము జయము నిను కొలచిన జయము జయము నిను పిలిచిన నిన్ను తలచిన నిన్ను వలచిన నిన్ను తలచిన నిన్ను వలచిన జయము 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 నిజము నిన్ను తలచిన నిన్ను వలచిన జయము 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 నిజము జయ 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 మెహరు బాబా జయ బాబా జయము జయము జయ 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 మెహరు బాబా జయ బాబా జయము జయము యుగ యుగాన అవతరించు మాయా మానుష వేషము యుగ యుగాన అవతరించు మాయా మానుష వేషము జయ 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 మెహరు బాబా జయ బాబా జయము జయము జయ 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 మెహరు బాబా జయ బాబా జయము జయము అవతార్ మెహర్ బాబా కీ జయ్ बोलिए अवतार मेहर बाबा की जय। रारंडो जनुलारा पाडंडो प्रियमारा रारंडो जनुलारा पाडंडो प्रियमारा अरुदेंचे भूविकिन अवतारो అర్పించు స్వార్థం మమకారం అరుదించే భూమికి అవతారం అర్పించు స్వార్థం మమకారం రారండోయ్ జనులారా
పాడండోయ్ ప్రియమారా, ప్రేమ సాగరము మేహరు బాబా, ప్రేమ పిపాసి పరుగునరారా, ప్రేమ సాగరము మేహరు బాబా, ప్రేమ పిపాసి పరుగునరారా, ప్రేమించుమురా కోరికలేక, ప్రేమించుమురా కోరికలేక, ప్రేమ ప్రసాదము బడయుదుగాక, ప్రేమ ప్రసాదము బడయుదుగాక, రారండో జనులారా, పాడండో ప్రియమారా, సమీపింతువో సద్బుద్ధి లేక, ప్రేమే గల్గురా నీకెరుకలేక, సమీపింతువో సద్బుద్ధి లేక, ప్రేమే గల్గురా నీకెరుకలేక, మనసు మారురా తిరుగులేక, మనసు మారురా తిరుగులేక, మంచి తెలియురా మరుగులేక, మంచి తెలియురా మరుగులేక, పాడండోయ్ ప్రియమారా, రారండోయ్ జనులారా, లేదు దర్శన మదృష్టము లేక, పోదు అహం సందర్శన లేక, లేదు దర్శన మదృష్టము లేక, పోదు అహం సందర్శన లేక, ప్రేమ గలుగదురా స్వార్థము పోక, ప్రేమ గలుగదురా స్వార్థము పోక, ప్రేమించలేవు మర్మము పోక, ప్రేమించలేవు మర్మము పోక, రారండోయ్ జనులారా, పాడండోయ్ ప్రియమారా, సేవించలేవు ప్రేమయలేక, సేవా చేయరా స్వార్థము లేక, సేవించలేవు ప్రేమయలేక, సేవ చేయరా స్వార్థము లేక, ముక్తి లేదురా ప్రేమయలేక, ముక్తి లేదురా ప్రేమయలేక, మోదము గల్గదు ముక్తి లేక, మోదము గల్గదు ముక్తి లేక, రారండోయ్ జనులారా, పాడండోయ్ ప్రియమారా, యుగ యుగాలకిది దేవుని రాక, జగతిలో మరి ఎన్నటికోకేక, యుగ యుగాలకిది దేవుని రాక, జగతిలో మరి ఎన్నటికోకేక, పురాణ పురుషుడు మేహెరు బాబా, పురాణ పురుషుడు మేహెరు బాబా, పుట్టెను పూనా నగరములోన, పుట్టెను పూనా నగరములోన, రారండోయ్ జనులారా, పాడండోయ్ ప్రియమారా, పరాత్పర పరబ్రహ్మే బాబా, పరబ్రహ్మ పరమాత్మహే బాబా, పరాత్పర పరబ్రహ్మే బాబా, పరబ్రహ్మ పరమాత్మయే బాబా, భాస్కర ప్రియుడౌ మేహెరు రాక, భాస్కర ప్రియుడౌ మేహెరు రాక, భవహరమౌ భగవంతుని రాక, భవహరమౌ భగవంతుని రాక, రారండోయ్ జనులారా, పాడండోయ్ ప్రియమారా, రారండోయ్ జనులారా, పాడండోయ్ ప్రియమారా, అవతార్ మెహర్ బాబా కీ జై.
హరి పరమాత్మల్ల అహురు మధ్యగాడి జదాను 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 అవతార్ మెహర్ బాబా తన దివ్యమైనటువంటి ప్రేమ మరియు కృప వలన మనం 1954 సంవత్సరం బాబా ఆంధ్ర పర్యటనలో ఫిబ్రవరి 20వ తేదీ రాత్రికే విజయవాడలో ప్రవేశించి 21 నుంచి ఆంధ్రలో విజయవాడ, గుంటూరు, మచిలీపట్నం, ఏలూరు, తాడేపల్లిగూడెం, నీడదవోలు, రామచంద్రాపురం, గోపాలపురం, నీడదవోలు, కొవ్వూరు, రాజమండ్రి, కాకినాడ వెళ్ళబోయే ముందు రాజమండ్రి దాటిన తర్వాత ఫిబ్రవరి 28వ తేదీన మనమంతరం కూడా గత వారం తెలుసుకున్నాం. ఫిబ్రవరి 28 1954 సంవత్సరంలో అమలాపురంలో బాబా కళా వెంకటరావు గారి యొక్క శ్రీమతికి ఆవిడ శ్రీకృష్ణుని భక్తురాలు. బాబా అంటే ఆవిడికి నమ్మకం లేదు. అటువంటి ఆవిడికి ఉదయం తెల్లవారుజామునే ఆవిడ భగవద్గీత చదువుతుండగా ఆ శ్రీకృష్ణుడను నేనే అని ఆ ఇంట ప్రవేశించి ఆవిడికి దర్శన భాగ్యాన్ని అందించి గత అవతారాలన్నిటినీ కూడా ఉన్నది నేనే, ఆ ఆది పురుషుడను నేనే, ఆది అవతార పురుషుడను నేనే, ఐఆమ్ దట్ ఏన్షియంట్ వన్ అని తెలియజేసి ఈ అమలాపురం నుంచి మార్చి 1వ తేదీ వచ్చేసింది 1954 సంవత్సరం అమలాపురం నుంచి నెమ్మదిగా రాజోలు బయలుదేరుతూ ఉన్నారు. ఇక్కడ మరి ఒక 2 అద్భుతమైనటువంటి ఘట్టాలు జరిగాయి. ఇక్కడ ఈ ఆంధ్ర అంటేనే ఎందుకు అంటే ఆంధ్రాలో ఆయన అనేక మందికి తన దివ్యమైనటువంటి దర్శన భాగ్యాన్ని, తన అవతార లీలలను ఇక్కడ ప్రదర్శించారు. ఈ రోజున మరొక ముఖ్యమైన ఘట్టంలోకి వెళ్ళి ఆ శ్రీరాముడను నేనే అని నిరూపిస్తున్నారు. మార్చి 1వ తేదీన మరొక ప్రదేశంలో ఆంధ్రాలో కలిసి అందరూ కూడా రండి ఆ దివ్యమైనటువంటి దైవీ లీలలను మనం తెలుసుకుందాం. ఇక్కడ బాబా ఏం చేశారు, ఆయన ఈ అమలాపురం నుంచి రాజోలికి బయలుదేరుతున్నారు. ఎలా బయలుదేరుతున్నారో చూడండి. సుమారు 1 సేపు అమలాపురం నుంచి పయనించిన తర్వాత రాజోలు సమీపించబోతుండగా రోడ్డు ప్రక్కగా బాబా తన కారుని ఆపించారు. అంతలో మండలి వారు వస్తున్నటువంటి బస్సు వచ్చి దాని వెనకాలే ఆగింది. అసలు బాబా కారు ఎప్పుడూ కూడా దారిలో ముందే ఉంటుంది, కానీ అరుదుగా అప్పుడప్పుడు అధిక సంఖ్యలో ఉన్న బృందం వెంట పయనించేటప్పుడు ప్రియతముడు తన ప్రేమికుల కోసం ఇలా మధ్య ఆగుతూ ఉండేవారు ఆంధ్రాలో. వాళ్ళు సమీపంగా రాగానే బాబా వాళ్లను కుశల ప్రశ్నలు వేసి కులాసాగా కబుర్లు చెప్పి కాసేపు ఉత్సాహపరిచి మళ్ళీ తన కారెక్కి ప్రయాణాన్ని కొనసాగించేవారు ఆంధ్రలోను, హమీర్పూర్లోను అంతటా కూడా. ఈ సందర్భంలో ఎలా ఉన్నారు ఆ మార్చి 1వ తేదీన ఉదయాన్నే బయలుదేరారేమో అమలాపురం నుంచి రాజులు. ఆ ఉదయాన్నే ఆ సందర్భంలో కాలం అంతా కూడా ఎలా ఉంది, వాతావరణం అంతా ఉదయభానుని లేత కిరణాలతో మలయ మారుతంగా ఆహ్లాదం గొలుపుతుండగా చల్లని గాలిలో మార్చి 1వ తేదీ ఉదయాన్నే మండలి అంతా బాబా వద్ద సమావేశం కాగానే ఆయన ముఖంపై అతి గుంభనంగా వినోద భరిత భావమేదో వెలువరించుతున్నట్లుగా కనబడింది అందరికీ కూడా, ప్రేమికులకందరికీ. ఆ రాబోయే సంఘటన ఏమిటోనని అంత ఆదుర్దాగా ఎదురు చూస్తున్నారు. బాబా తన అక్షర పలకాన్ని బయటికి తీసి సౌజ్ఞలతో జోడిస్తూ ఇలా వివరించారు. ఆయన గత రాత్రి జరిగినటువంటి బసలో దగ్గర జరిగినటువంటి ఆ ఘట్టాన్ని, తన నిద్రకి భంగం జరిగినటువంటి ఆ ఘట్టాన్ని గురించి చెబుతూ, గత రాత్రి నాకు వినోదభరిత రాత్రిగా గడిచింది, అదంతా ప్రశాంతంగానే గడిచినా
ఒక పిచ్చివాడికి బాగా అరవాలన్నటువంటి ఇచ్చ పుట్టింది. దాని గురించి చెప్తూ, ఇట్ వాజ్ ఆల్ క్వైట్ అండ్ పీస్ఫుల్ వెన్ అ మ్యాడ్ మ్యాన్ బిగాన్ హౌలింగ్ అండ్ కెప్ట్ ఆన్ డూయింగ్ ఇట్ ప్రాక్టికల్లీ ద హోల్ నైట్ వితౌట్ ఈవెన్ ఎ ఫ్యూ మినిట్స్ బ్రేక్. ఫలితంగా ఏమైంది, ఆ పిచ్చివాడికి అలా బాగా అరవాలన్నటువంటి ఆ ఇచ్చ పుట్టినటువంటి కారణంగా ఫలితంగా రాత్రంతా విడవకుండా కేకలేస్తూనే ఉన్నాడు. ఈ రోజంతా కార్యకర్తల సమావేశం సందర్భంలో నేను మేలుకొనే ఉండాలని మీకు అందరికీ కూడా బాగా తెలుసు కదా. కనుక నేను నిన్న రాత్రి ప్రందడాలే పడుకోవాలని అనుకున్నా కాసేపు కూడా నేను నిద్రలేకపోయాను, నిద్రపోలేకపోయాను. ఆ పిచ్చివాడికి అదేం రకం పిచ్చో కానీ నాకు ఆ పిచ్చి చేష్టలు ఆశ్చర్యాన్ని కలిగించటమే కాక కాసేపు అన్నా విరామం ఇవ్వక విశ్రాంతి లేకుండా చేశాయి అన్నారు. ఐ విష్ టు రిటైర్ ఎర్లీ బికాజ్ టు నైట్ వీఆర్ టు కీప్ అవేక్ ఫర్ ద మీటింగ్. అలా రాత్రంతా, ఈరోజు రాత్రంతా మేలుకొని ఉండాలనుకున్నాను కానీ గత రాత్రి కంటిన్యూస్గా నిద్రాభంగం జరుగుతూనే ఉంది ఆ పిచ్చివాడి కేకల వల్ల. ఇక బాబా అక్కడి నుంచి ఒక చెట్టు కింద నిలబడి ఉన్నారు. అప్పుడు కుమార్ తన విధి నిర్వహణలో అప్రమత్తుడై ఉన్నాడు. కుమార్కి ఏమని డ్యూటీ పెట్టారు అని ఎడం చేతి వైపు నుంచే గొడుగు పట్టుకుని బాబా వెనకాలే ఉండాలన్నారు ఎప్పుడు కూడా. తన చేతిలో గొడుగు పట్టుకొని ప్రక్కనే నిలబడ్డాడు శత్రుఘ్న కుమార్. అసలు అలా ఎందుకు జరిగిందంటావు అని అడిగారు బాబా శత్రుఘ్న కుమార్ని. కుమార్ వెంటనే బదులిస్తూ ఏమనన్నాడో చూడండి. టర్నింగ్ టు కుమార్, బాబా అసలు వై ఇట్ హ్యాడ్ హ్యాపెండ్ అండ్ హీ రిప్లైడ్. శత్రుఘ్న కుమార్ వెంటనే దానికి సమాధానం ఇస్తున్నాడు, ఎందుకు జరిగిందంటావు అని అంటే, బాబా బికాస్ యూ వాంటెడ్ ఇట్ టు బి సో. బాబా ఎందుకంటే నీవు అలా కావాలనుకుంటున్నావు కనుక అలా జరిగింది అన్నారు. వెంటనే బాబా ఏమన్నారంటే, అబ్సల్యూట్లీ బాబా ఐ అగ్రీ, ఇట్ మస్ట్ హ్యావ్ బీన్ సో, ఆర్ ద ఫౌండేషన్ ఆఫ్ ద అవతార్ ఇస్ నో వేర్. బాబా ఇచ్చ ఉంటేనే కానీ ఏది జరగదని చెప్పడానికి ఇదొక సులభమైనటువంటి మార్గాన్ని ఎంచుకున్నావు బాబా. వెంటనే బదిలిచ్చిన కుమార్ జవాబుకు బాబా చాలా మెచ్చుకున్నట్లుగా చాలా గంభీరంగా, నిజమే, అయితే అదే అయి ఉండవచ్చు అని సౌంజ్య చేశారు. తర్వాత మరలా ఇతరుల వైపు అంతా తిరిగి కుమార్ వైపు చూపుతూ కుమార్ని గురించి చెప్తే ఆయన ఏమంటున్నారు చూడండి. పాయింటింగ్ టు కుమార్ హీ యాడెడ్, కుమార్ డజ్ నాట్ నో గాడ్ ఆర్ అవతార్ ఆర్ సద్గురు. కుమార్కి ఇతనికి భగవంతుడు ఎవరోనని అర్థం చేసుకోవాలనేటువంటి ఆకాంక్ష లేనేలేదు, లేదా సద్గురు అంటే ఎవరన్న విషయం కూడా తెలుసుకోవాలని లేదు. మరి ఏంటయ్యా ఈయన నా దగ్గరికి వచ్చి నేర్చుకున్నది, బట్ హీ నోస్ టు సే ది రైట్ థింగ్స్ అండ్ టు ఓబే. ఏమిటి ఆయన, ఆయన నన్ను గాఢంగా ప్రేమిస్తున్నాడు, నాకు విధేయుడై ఉండటం తప్ప అతనికి ఇంకేమీ తెలియదు, ఆ విధేయుడిగా ఉండటం ఎలాగో మటుకు అతనికి బాగా తెలుసు అని ఆ కుమార్ని గురించి ప్రత్యేకంగా తెలియజేశారు. బట్ హీ నోస్ టు సే ద రైట్ థింగ్, ఉన్నది ఉన్నట్టుగా నిజాయితీగా చెప్పడం అండ్ టు ఓబే, విధేయతతో బాబా ఇచ్చిన ఆజ్ఞలను పాటించడమే ఆయనకి తెలుసు. సందర్భోచితంగా సమయస్ఫూర్తితో సరైన విధంగా చెప్పడం కూడా ఎరుగును అని కుమార్ని ప్రశంసించారు. కుమార్ బాబా వైపు సిగ్గుపడుతూ చూచాడు ఆ ప్రశంసలకి. బాబా మెచ్చుకున్నట్లు కనిపించేసరికి కాస్తంత తత్తరపడ్డాడు. కుమార్ ప్రసక్తి వచ్చి అతని గురించిన లక్షణాలు విన్న తక్కిన మండలి వారందరూ కూడా నవ్వుకున్నారు. ఇక అక్కడ మరొక సంఘటన జరిగింది. ఆ పక్కనే ఉన్నాడు మనకందరికీ కూడా తెలిసి ఆంధ్రా వచ్చినటువంటి అతను, అతను ఎవరో కాదు పుకార్. పుకార్ గురించి చెప్తూ బాబా ఆ పిమ్మట తన చూపుల్ని పుకార్ వైపు మరల్చారు. ఏమిటి అలా ఉన్నావు, గ్లాన్సింగ్ ఎట్ పుకార్ బాబా ఆస్క్, వై డు యూ లుక్ సో డిప్రెస్డ్, ఏమిటి అలా ఎండు చేపలా దిగాలుగా కనపడుతున్నావు ఎందుకు, ఎందుకు మరి నీకేమో చక్కటి భార్య ఉన్నది, యూ హ్యావ్ ఎ గుడ్ వైఫ్ అండ్ సూన్ ఎ గుడ్ చైల్డ్ విల్ బి బోర్న్ టు యూ, నీకు చక్కటి అందమైన భార్య ఉన్నది, నీకు త్వరలోనే ఒక కొడుకు పుట్టి నీవు తండ్రివి కాబోతున్నావు కదా, ఉల్లాసంగా కనిపించు అని బాబా ఆ పుకార్నికి సౌంజల్య చేసి తెలియజేశాడు.
నిజానికి అసలు పెళ్ళంటేనే ఇష్టం లేని పుకార్ని బాబా ఏడిపించేవారు. తన జీవితాన్ని పూర్తిగా బాబాకే అంకితం చేసుకోవాలన్నది అతని కోరిక. దాని గురించి మరలా చెప్తూ, పుకార్ తల్లి బాబాని ఏమని కోరింది? తన కొడుకుని పెళ్లి చేసుకోమన్నట్లుగా చేయమని బాబాని ప్రార్థన చేదావిడ. మరి దానికి కారణమేమిటో బాబాకే తెలియాలి. ఆయన మాత్రం ఆమె కోరికను మన్నించగా పుకార్ అత్యంత వినయంతో బాబా ఇచ్చను పాటించాడు. పుకార్ నాకు అత్యంత సన్నిహితుడు అవటం వల్ల ఈ ప్రపంచంలో పిల్లలు కావాలి, సంసారం జీవితం గడపాలి అనుకునే వాళ్లలో అతడు ఆఖరి వ్యక్తి అవుతాడని నాకు తెలుసు. సంసార జీవితాన్ని గడపాలి అని అనుకునే వాళ్లలో అతను ఆఖరి వ్యక్తి అవుతాడని నాకు తెలుసు. 2 వారాల క్రితం బాబా హమీర్పూర్ జిల్లా అంటే ఆంధ్ర రాబోయే ముందు ఫిబ్రవరి మొదటి వారంలో ఆయన హమీర్పూర్ వెళ్ళారు కదా, అక్కడ జరిగిన సంఘటన చెబుతూ, 2 వారాల క్రితం బాబా హమీర్పూర్ జిల్లా సందర్శించిన సందర్భంలో పుకార్ జీవితం గడిచిపోయేందుకు సహకారిగా ఉపయోగపడేందుకు ఒక పిండి మిల్ మరని ప్రారంభించారు బాబా. దాని గురించి చెప్తూ, బాబా ఐ హవ్ పర్సనల్లీ డన్ ద ఓపెనింగ్ సెరమనీ ఆఫ్ యువర్ రైస్ మిల్, పిండి మిల్ నేనే కదా ఓపెన్ చేశాను, అండ్ నౌ ఇప్పుడు ఏం చేస్తానో తెలుసా, ఐ విల్ గ్రైండ్ యూ ఇన్ ద మిల్, నిన్ను ఆ మిల్లులో పిండి మరలో పొడిపొడిగా మరాడించేస్తాను సుమా, ఐ విల్ గ్రైండ్ యూ ఇన్ ద మిల్, యూ షుడ్ బి హ్యాపీ దట్ ఇన్ ఎ ఫ్యూ డేస్ యూ విల్ బి పల్వరైజ్డ్. పల్వరైజ్డ్ అంటే పొడి పొడి చేయబడతావు ఆ మిల్లులో, నా యొక్క అధీనంలో ఇప్పుడు ఆ పని మీద ఉన్నాను నేనంటారు. పుకార్ తల్లి ఈ వ్యాపారాన్ని ముఖ్యంగా చూసుకుంటూ ఉండేది, ఆ పిండి మర వ్యాపారాన్ని. పుకార్ మిల్లును గురించి సంబోధిస్తూ బాబా అతని వైపు చూసి, ఇప్పుడు నేను నిన్ను నా ఆ మిల్లులో పిండి ఆడిచ్చేస్తాను, అలా చేయటం వల్ల నీకు ఆనందంగా ఉంటుందిలే అని వివరించారు. పుకార్ తన 2 చేతులు గుండెలపై జోడించి పెదవి విప్పి మాట్లాడలేక ప్రశాంతంగా అక్కడే నిలబడిపోయాడు ఆయన. ఆ తర్వాత ఘట్టంలోకి వెళుతూ ఆ పిమ్మట బాబా ఒక ఉద్విదీపనని ఇట్లా అంటే ద్విపద అంటుంది, చాలా ఆవేశంతో ఉన్నటువంటి ఆ ద్విపదని గురించి తెలియజేశారు. దానికి ఏమనంటే బాబా, అందరు కూడా చాలా జాగ్రత్తగా వినండి, వెన్ ద లవర్ ఆఫర్స్ హిమ్సెల్ఫ్ ఇన్ సాక్రిఫైస్ ది బిలవెడ్ లవ్స్ and his dagger weeps. He added in a poignant fashion, the beloved is the executioner. చూడండి బాబా దాని గురించి తెలియజేస్తూ, ప్రియతముడు ఒక ప్రేమికుడు కనుక తన దివ్య ప్రియతమునికి తనను తానే సమర్పించుకున్నప్పుడు ప్రియతముడు నవ్వుకుంటే ప్రియతముడు ఆహా వచ్చాడు వీడు నాకు సర్వార్పణయ్యా అని నవ్వుతూ అతన్ని ఆహ్వానిస్తాడు. కానీ ఆ ప్రియతముడు దగ్గరలోనే ఉంటుంది, పక్కన ఆయన కట్టి మొలకి కట్టి అది బాకు అనమాట, డాగర్ అంటే బాకు, ఆయన చేతిలో ధరించినటువంటి బాకు మటుకు ఏడవటం మొదలవుతుంది. ఎందుకంటే అతన్ని పొడి పొడి చేసేస్తాడు సర్వార్పణ అయినటువంటి వాడిని. బాకు మటుకు ఏడవటం మొదలెడుతుంది. అందుకనే అది చెప్తూ బిలవెడ్ లాఫ్స్ అండ్ ది డాగర్ వీప్స్ అని తెలియజేశారు. ప్రియతముడు నవ్వుకుంటే ఆయన చేతిలో ధరించినటువంటి బాకు ఏడవటం మొదలెడుతుంది. బాబా ఇంకా దాని గురించి ఇలా చెప్తూ, అందుకే ఆ ప్రియతముడిని ఏమనంటారు, బిలవెడ్ ఈజ్ ద ఎగ్జిక్యూషనర్. ఎగ్జిక్యూషనర్ అంటే రాజుల కాలంలో ఏం చేసేవారు, శిరఛేదన చేయమని ఆజ్ఞనిచ్చేవారు. ఆ శిరఛేదన చేసేవాడి పేరు తలారి అంటాడు. తలారి ఏమిటి, అతనికి ఎప్పుడైతే ఆ ఆజ్ఞ వచ్చిందో అతను ఎంతో ప్రియతముడుగా కనిపిస్తాడు ఆ శిరఛేదన ఛేదన చేసేటువంటి వాడు. అందుకని బిలవెడ్ ఈజ్ ది ఎగ్జిక్యూషనర్. మనం ఎవరినైతే
అత్యంత ఇష్టంగా ప్రేమిస్తామో ఆ ప్రియతముడే మనని ఈ సంసార బాధల నుంచి విముక్తి చేసి ఈ శిరస్సు ఉంటేనే కదా ఈ మేధస్సు పనిచేసి జన్మ పునర్జన్మ లేక ఈ వలలో పడేసేది. అందుచేత ఆ శిరస్సుని మేధస్సుని మనస్సుని ఖండించేసేటువంటి వాడు ఆ ప్రియతముడు. ప్రియతముడు ది బిలవెడ్ ఈ ద ఎగ్జిక్యూషనర్ ఆయనే తలారి శిరక్షదన చేసేటువంటి వాడు. విముక్తిని బంధనాల నుంచి విముక్తిని పొందాలంటే ఆ మనసుని ఖండించేటువంటి వాడే మనోనాశ చేసేటువంటి వాడే ఈ ప్రియతముడు. బిలవడ్డి ద ఎగ్జిక్యూషన్ ఆ బిలవడ్ ప్రియతముడే ఈ తలారిగా పనిచేస్తాడు మనని ఇహల నుంచి పరంలోకి పంపించడానికి. అలా చాలా అద్భుతమైనటువంటి సందేశాన్ని అక్కడ ఇచ్చారు. అతి నిగూఢమైనటువంటి ఈ ద్విపదలో వర్ణించిన భావంలోని సంబంధిత లోతుల్ని అంత తేలికగా వ్యక్తపరచటం అంత సులభం కాదు. ఇది నవ్వే ప్రియతముడు. ప్రియతముడు నవ్వుతున్నాడు అంటే అతని బాకు ఆయన తన దగ్గరే ఉంటుంది, ఆ బాకు మటుకు విలపిస్తుంది. ఈ రెండిటికి మధ్య ఉన్న నిగూఢ పోలికల సంబంధాన్ని వివరించడం చాలా కష్టమండి. బాబా చుట్టూ నిలబడిన వారెంతో నిశ్చేష్టులై కాసేపు అలాగే మౌనంగా ఉండిపోయారు. అది అర్థం చేసుకోవడానికి చాలా సమయం పట్టింది అక్కడ ఉన్నటువంటి వారందరికీ కూడా. ఆ పిమ్మట బాబా చకచక తన కారు దగ్గరికి వెళ్ళిపోయారు. ఇది మా అందరికీ గంభీరత నుంచి బాబా పలుకుల వల్ల ఉత్పన్నమైన భావోద్రేకం నుంచి తేరుకోవడానికి ఇది చిహ్నము అన్నమాట. బాబా కారుతో అనుసరించేందుకు మా బస్సు దగ్గరకు పరిగెత్తాలనేందుకు ఇది సంకేతం. గబ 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 ఆ ప్రియతముడి వెంట మరలు బయలుదేరారు అక్కడి నుంచి కూడా. ఇక మరొక ఘట్టంలోకి ప్రవేశిద్దాం. బాబా ఈ యుగావతారుడుగా ఆ ఆది పురుషుడును నేనే అని తెలియజేస్తూ ఆ జొరాస్టర్గా శ్రీరాముడుగా శ్రీకృష్ణుడుగా మహాబుద్ధుడుగా క్రైస్తుగా మహమ్మద్గా ఆ గత అవతారాల పురుషులన్నిటి కూడా నేనే అని మరణమల తెలియజేస్తూ ఈ మన ఆంధ్రాలోనే ఆ గత శ్రీకృష్ణుడను నేనే అని తెలియజేశారు. ఇదిగో ఇక్కడ ఉన్నటువంటి ఈ శ్రీకృష్ణుడు. ఇప్పుడు బాబా ఒక కొబ్బరి తోటలో ప్రవేశించారు. అక్కడ మధురమైనటువంటి మరొక ఘట్టం జరిగింది. ఆ గత అవతారంలో ఆ శ్రీరాముడను నేనే అని తెలియజేస్తున్నారు. ఇక్కడ అందరూ కూడా సావధానంగా వినండి. ఇది ఒక కొబ్బరి తోటలో జరిగింది ఈ అద్భుతమైనటువంటి సంఘటన. అందరం కూడా బాబాతో పాటు ఆ కొబ్బరి తోటలోకి ప్రవేశిద్దాము. ఏమైంది అక్కడ? ఆనాటి ఉదయం మా ప్రయాణమంతా కొంత భాగం కాలవ ఒడ్డునటువంటి రోడ్డు వెంట సాగింది. అలాగే పచ్చని పొలాలు సూర్యరశ్మి కాంతితో మెరుస్తూ కనువిందు చేశాయి ఆ ఉదయం పూట. అక్కడక్కడ కొబ్బరి తోటల్లోని కొబ్బరి చెట్లు చిరుగాలులకు తలలు ఊగిస్తూ అలా మరింత ఆహ్లాదాన్ని కలిగించాయి అందరికీ కూడా. ఉదయం మార్చి 1వ తేదీ 1954 ఉదయం 9 గంటలు కావస్తుండగా బాబా రాజోలు పట్టణంలోకి చేరారు. తిన్నగా దర్శన కార్యక్రమం ఏర్పాటు చేసిన స్థలం దగ్గరికి వెళ్ళారు ఆ రాజోళ్ళు. అది చుట్టూ కొబ్బరి చెట్లు ఉన్నటువంటి చిన్న తోట. ఆ తోట మధ్యలోనే 2 పెద్ద అరటి చెట్లతో వేదికను ఏర్పాటు చేశారు. ఇరువైపులా అరటి చెట్లు కట్టి వాటి ఆకులు మెరుస్తూ ఆ పెండాల్కి చాలా అద్భుతమైనటువంటి వెన్ను తెచ్చాయి ఆ ఉదయం పూట అరుణారుణమైనటువంటి కాంతులతో. మళ్ళీ ఒకసారి ఏం చేశారు బాబా రాజోళ్ళు, ఆ వేదికను ఎక్కి పైకి ఎక్కబోయే ముందుగా ప్రజల మధ్య వారితో పాటు నేలపై కూర్చుని ఆ పిమ్మట తన స్థానాన్ని అలంకరించారు డయాస్ మీద. బహుశా మాటి మాటికి ఇలా పునశ్చరణగా చేసే సౌన్య అవతారిని కృపను మానవ స్థాయిపై పంచిపెట్టే దైవీ వితరణకు గుర్తు కావచ్చునేమో. ఆయన మాటిమాటికి ప్రజల మధ్యలోకి వచ్చి కూర్చుని మరలా తన స్థానంలోకి వెళ్ళి కూర్చోవడం. ఇక రాజోళ్ళు ఆ డాష్ మీద ఏం జరిగిందో చూడండి. బాబాను పుష్పమాలాంకృతుల్ని చేసిన తర్వాత తెలుగులో ఆయన సందేశాలు చదవబడినాయి. హారతి ఇవ్వబడింది. సమయం లేకపోవడంతో బాబా ప్రసాదాన్ని స్వయంగా పంచిపెట్టలేకపోయారు రాజోళ్ళు. కానీ అక్కడ నుంచి అక్కడ ఉంచినటువంటి ఆ మిఠాయిల్ని ఆ పళ్ళు ఫలాలని అన్నిటిని కూడా తన హస్తంతో దివ్యమైన హస్తంతో స్పృశించి అక్కడున్న వారందరికీ కూడా పంచిపెట్టమని కార్యకర్తలని ఆదేశించారు రాజోళ్ళు.
ఏర్పాట్లన్నీ కూడా బ్రహ్మాండంగా చేయటం వలన చాలా చక్కగా జరిగిపోయింది ఆ దర్శన కార్యక్రమం. ఒక గంట లోపుగానే బాబా మళ్ళీ తన ప్రయాణాన్ని రాదోల నుంచి కొనసాగించారు. ఎక్కడికి ప్రవేశిస్తున్నారో చూడండి, కొత్తపేట ప్రవేశిస్తున్నారండి. ఇప్పుడు ఇక్కడ జరిగే చాలా అద్భుతమైనటువంటి లీలలు. ఇప్పుడు బాలనాటి గారు చెప్తూ బాబాతో పాటు, ఇప్పుడు మేమందరం కూడా కొత్తపేట వైపు వెళుతున్నాం, కానీ దారిలో బాబా ధర్మారావు గారిని ఉన్నట్టుండి కారు ఆపమన్నారు. వెంటనే ఆ ప్రదేశంలో ఆయనకి ఏం గుర్తుకొచ్చిందో చూడండి. వెంటనే బాబా స్వయంగా కారు దిగి దగ్గరలోనే ఉన్నటువంటి కొబ్బరి తోటలోకి గబగబగబా నడుచుకుంటూ వెళ్ళారు. బస్సులో ఉన్నటువంటి మేమంతా కూడా ఆయన్ని అనుసరించాం. ఏమిటి ఇక్కడ ఆపారు, ఏమిటి ఏమిటి అంటూ ఆయన వెనకాల బయలుదేరాం మేమంతా కూడా. అంతటి బాబా మమ్మల్ని అందరినీ కూడా కొబ్బరి తోటలో దగ్గరికి పిలిచి ప్రతివారి వీపు నిమురుతూ అందరి ఆరోగ్యాలని గురించి అడిగి తెలుసుకున్నారు. రాత్రి నిద్ర పట్టిందా, ఎలా ఉంది ఆరోగ్యం అని అందరినీ కూడా మరీ మరీ అడిగి తెలుసుకున్నారు ప్రతి ఒక్కరిని ఆ కొబ్బరి తోటలో. ఆరోగ్యం సరిగా లేని వారందరినీ లేచి విడిగా నిలబడమన్నారు. ఎవరికి ఆరోగ్యం బాగోలేదు వారందరినీ లేచి నుంచోమన్నారు. ఆ తర్వాత ఏం చేశారు వారందరికీ, అలా జ్వరం కానీ ఏదైనా ఒళ్ళొప్పులు కానీ ఉన్నటువంటి వారందరినీ కూడా పక్కకి డాక్టర్ని పిలిచి నీలుని, తర్వాత బాబా డాక్టర్ నీలుని, తర్వాత డాక్టర్ కనకదండి గారిని వారిద్దరినీ కూడా దగ్గరికి పిలిచి ఏమనిపించారు, ఇలా నిలబడినటువంటి ఈ శరీర అనారోగ్యం ఉన్నటువంటి రోగులందరినీ కూడా చూపిస్తూ బాబా కనకదండికి వాళ్ళందరికీ కూడా అవసరమైనటువంటి మందులు ఇచ్చి, కార్యకర్తల సమావేశం ఉన్నది కదా ఈ రోజు రాత్రి, దానికి తప్పకుండా హాజరయ్యేట్లుగా వాటికి కావలసినటువంటి ఆ మందులు సౌకర్యాన్ని అన్నింటిని కూడా ఏర్పాటు చేయమని వారికి ఆదేశాలు ఇచ్చారు. ప్రత్యేకంగా కనకదండి గారి చేతులు ఎప్పుడు కూడా మందులు పెట్టి ఉంటుంది, మెడిసిన్ బాక్స్. కనకదండి చేతులను మందులు పెట్టే నేలపై పెట్టి బాబాకు వినమ్రతతో వంగి నమస్కరించి, బాబా ఇది కేవలం నీ కృప ఉంటేనే సాధ్యపడుతుంది, దయచేసి నాకు సహాయపడు అని ప్రార్థించాడు ఆయన. మేము మందులు ఇచ్చేటువంటి వాళ్ళమే, అది శరీరంలో పని చేయించేది నీవే, కనుక నీవు సహాయం చేయమని ప్రార్థించాడు డాక్టర్ గారు. వాళ్ళందరికీ మందులు ఇచ్చేందుకు డాక్టర్ను వదిలేసి ఇక బాబా ఒంటరిగా తోట అంతర్భాగంలోకి నెమ్మదిగా నడుచుకుంటూ వెళ్ళారండి. ఆ తోట నడుమ మధ్య భాగంలోకి తక్కిన వాళ్ళెవ్వరూ కూడా తనను అనుసరించవద్దని సౌజ్ఞ చేశారు. మిగతా వాళ్ళని అక్కడే ఆగమని ఆ కొబ్బరి తోట మధ్యలోకి వెళ్ళారు బాబా నడుచుకుంటూ. బాబా కాసేపు అక్కడ కూర్చున్నాక మాకు 3 సార్లు చప్పట్లు వినిపించే రండి రండి అని బాబా ఆ చుట్టూ ఉన్నటువంటి వాళ్ళందరినీ కూడా అప్పుడు పిలిచారు. ఆ మండలిలో ఒకరు, ఆయన ఎవరో నాకు ఇప్పుడు జ్ఞాపకం లేదా, ఎవరిని పిలిచారు ఆ మండలి సభ్యులు అతనికి అప్పుడు బాబా దగ్గరికి వచ్చారు. వచ్చి మమ్మల్ని అందరినీ కూడా ఇప్పుడు బాబా మిమ్మల్ని అందరినీ దగ్గరికి రమ్మంటున్నారు అని చెప్పాడు. మేమంతా వెళ్ళి ఆయన చుట్టూ చేరేసరికి బాబా మాతో ఏమని సెలవిచ్చారో తెలిసి చాలా అద్భుతమైనటువంటి అండి. ఈ ఆంధ్రావణిలో ఇదొక ఘట్టం. ఈ ప్రదేశం, ఈ కొబ్బరి తోటలో ఈ ప్రదేశంలో నా గత అవతారమైనటువంటి రామునితో, శ్రీరామునితో సంబంధం కలిగి ఉన్నది అని, ఆ శ్రీరాముడను నేను శ్రీరాముడిగా ఈ ప్రాంతానికి వచ్చాను, ఈ ప్రదేశం శ్రీరామునుడిగా నాకు చాలా అనుబంధం కలిగి ఉన్నది అని తెలియజేశారు. ఈ తోట యజమాని చాలా అదృష్టవంతుడు అని వివరించారు. తోట యజమాని చాలా అదృష్టవంతుడు అని పిలిపించారు. దీనికి మరల లింక్ చెప్తూ, ఎక్కడ చెప్తున్నారు, ఇక్కడ ఆంధ్రావణిలో ఈ కొబ్బరి తోటలో శ్రీరాముడితో నేను వచ్చి శ్రీరాముడిగా నేను ఉన్నప్పుడు ఇక్కడికి వచ్చాను, నాకు చాలా అనుబంధం ఉన్నది అని తెలియజేస్తూ, అంతకు ముందు కొద్ది రోజుల ముందు హమీర్పూర్ జిల్లాలో కూడా బాబా పయనించే సమయంలో అక్కడ కూడా తాను దర్శిస్తున్నటువంటి ఒక ఊళ్ళో ఇలాంటి వ్యాఖ్యనే చేశారు. బహుశ రామునిగా అవతారునితో అనాదిగా ఉన్న సంబంధం మరియు తదుపరి సందర్శనలు వీటన్నిటినీ బట్టి చూస్తే, మరి ఆ హమీర్పూర్లో ఉన్నటువంటి వారికి, హమీర్పూర్కి, ఆంధ్రాలోకి అంతమంది బాబా ప్రేమికులు ఎందుకున్నారో ఇప్పుడైనా అవగతమవుతోందా మనకందరికీ? ఇది లింక్ అన్నమాట, మైండ్ అండ్ హార్ట్.
ఈ రెండింటిని హమీర్పూర్ వాళ్ళకి, ఆంధ్రాలో ఉన్నటువంటి వారికి, ఈ రెండింటికి కూడా ఆ శ్రీరాముడను నేనే. అప్పుడు భారతదేశం అంతా కూడా ఆయన కాలినడకన పర్యటించి అనేక ప్రదేశాన్ని పునీతం చేశారు ఆ రామావతారంలో శ్రీరాముడిగా. అలా ఆ దివ్యమైనటువంటి మధుర ఘట్టాలని ఆంధ్రవనంలో మరొకసారి తెలియజేశారు. బాబా తన గత అవతారాల గురించి వివరించినప్పుడు ఆ మాటల్లోని భావాల్ని పట్టుకోవడం కొంత కష్టమే అవుతుంది. ఏమైనప్పటికీ ఆకస్మికంగా వ్యక్తపరిచే ఆ రకమైన వివరణలు ఆయన యొక్క కాలరహిత దైవత్వాన్ని మరింత స్పష్టంగా విశదపరిచేవి. ఆయన ఇచ్చేటువంటి బాబా ప్రత్యేకంగా ఈ తోట గురించి చేసిన వ్యాఖ్యను విన్న కొంతమంది ఆంధ్ర ప్రేమికులు తోట యజమానికి మేలు పులకరింప చేసేటువంటి ఈ వార్తను అందించి, నువ్వు ఎంత అదృష్టవంతుడివయ్యా, ఆ శ్రీరాముడుగా ఉన్నప్పుడు ఆయన ఈ ప్రదేశంలో సంచరించారని బాబా చెప్తున్నారు కదా, ఇది చాలా అదృష్టవంతుడు నీవు అనే తోట యజమానికి మేలు పులకరింపజేసేటువంటి ఈ వార్తను అందించి ఆ ఆనందంలో అతను పాలు పంచుకునేట్లు చేసేందుకు ఆయన్ని వెతుకుతూ బయలుదేరారు ఆ తోట యజమాని కోసం. అంతలో తోట యజమాని రంగంలోకి ప్రత్యక్షమయ్యాడు. విషయం తెలుసుకున్నటువంటి అతని కన్నుల నుంచి ఆనంద బాష్పాలు జాలువారాయి. ఆ శ్రీరాముడేనే అని గ్రహించగలిగాడు. రాముడే స్వయంగా మెహర్బాబా రూపంలోకి మరల వచ్చి తన తోటలో కూర్చున్నందుకు తన అదృష్టాన్ని గురించి అతను ఎంతో సంతోషపడిపోయాడు. ఆ శ్రీరాముడే ఈ మెహర్బాబాగా ఇక్కడ తన తోటలోకి ప్రవేశించిన ఎంత అదృష్టవంతుడో చూడండి. చేతులు జోడించి నమస్కరించి భావోద్రేకంతో, ఇప్పుడు నా దగ్గర ఆయన విన్నవించుకుంటున్నాడు ఆ కొబ్బరి తోట యజమాని, అయ్యా చాలా వినయంగా, ఇప్పుడు నా దగ్గర కొబ్బరికాయలు తప్ప నీకు సమర్పించుకునేందుకు నా దగ్గర ఏమీ లేదయ్యా అని వినమ్రుడుగా తనకి తాను విన్నవించుకున్నాడు. ఇప్పుడు నా దగ్గర కొబ్బరికాయలు తప్ప నీకు సమర్పించుకునేందుకు మరేమీ లేవు, కనుక నీవు నీ వాళ్ళు వీటిని అంగీకరిస్తే నేను ఎంతో ధన్యుణ్ణి అని బాబాను వేడుకున్నాడు. అప్పుడు బాబా ఎంత కరుణామయుడో చూడండి, అంతకుముందు కొబ్బరి బొండాల యొక్క సంఘటనకి ఇప్పటికి ఎంత తేడా ఉందో. బాబా నవ్వుకుని అక్కడున్న వాళ్ళందరినీ తలా ఒక కొబ్బరికాయ ఒక కొబ్బరి బొండ నీళ్లు తాగమని ఆయన ఆదేశించారు. అందరు కూడా తలా ఒక్కొక్క బొండాన్ని, అంతకుముందు నాలుగు బొండాలు కంటిన్యూస్గా తాగమన్నారు కానీ అక్కడ వీలు పడ్డా. ఇక్కడ చూడండి ప్రేమతో ప్రేమ కరుణామయుడు ఆ శ్రీరాముడుగా అందరికీ కూడా, మరి ఆ వానర సైన్యం అందరూ కూడా ఉండి ఉంటారు కదా అప్పుడు, అలాగే ఇప్పుడు ఈ ఆంధ్రవనంలో ఉన్నటువంటి వారందరికీ కూడా కొబ్బరి తోటలో ఒక్కొక్క కొబ్బరి బొండాన్ని స్వీకరించమని ఆదేశించారు. అందుకు ఆ యజమాని మహా ఆనంద భరితుడై వెంటనే మా అందరికీ కూడా కొబ్బరి బొండాలు కొట్టివ్వడం మొదలుపెట్టాడు. అసలే ఫ్రెష్, అందులో అవతారిణి సమక్షంలో ఆ కొబ్బరి బొండాలు ఎలా ఉన్నాయ్యా, మధురమైనటువంటి కొబ్బరి నీళ్లు మేమంతా ఎంతో ఆనందంతో త్రాగాం. అప్పటికప్పుడు కోయించి కొట్టించినటువంటి కాయలేమో వాటిలో నీరు అమృతంలాగా అనిపించింది. అందున ప్రియతమని దివ్య సమక్షంలో త్రాగటం మాకు మరింత ఉత్సాహాన్నిచ్చింది అని ఆనాటి వారందరూ కూడా వాళ్ళనాటు ద్వారా తెలియజేస్తున్నారు. బాబా ఆంధ్ర పర్యటనలో జరిగినటువంటి వాటన్నిటినీ కూడా సంక్షిప్తంగా తెలియజేస్తూ, బాబా ఆంధ్ర పర్యటనలో అనేక మంది, అందులో మరి గుడివాడ దగ్గరలో జరిగింది కదా ఘట్టం, గుడివాడ దగ్గరలో రోడ్డు కూడలిలో అరటి పళ్ళతో వచ్చి కలిసినటువంటి వ్యక్తి, లేదా బాబాకి అన్నం పెట్టినటువంటి ఆ క్రిస్టియన్ వనిత ఉన్నదే, క్రైస్ట్ కేమ్ బ్యాక్ అగన్ మరల వచ్చాడమ్మా అని ఎరచి చెప్తే ఆవిడ వచ్చి అన్నాన్ని ఇచ్చింది కదా బాబాకి. అలా బాబాకి అన్నం పెట్టినటువంటి క్రిస్టియన్ వనిత, లేదా ఈ కొబ్బరి తోట యజమాని, ఇలా ఎందరో అనుకోని సంఘటనల ద్వారా అవతారిని దర్శనం పొందే అదృష్టవంతులయ్యారు. మరి ఆ తర్వాత ఇతరుల ద్వారా తెలుసుకున్నప్పుడు వాళ్ళు ఎలా ఉన్నారు ఇప్పుడు అంటే, ఇలాంటి అనుకోని ఘట్టాల్లో ఎదురైన వ్యక్తులు ఎవ్వరూ కూడా బాబా ప్రేమికులుగా మారిన సూచనలేమీ కనపడలేదు. అయితే బహుశా వీళ్ళంతా తమ దారులు తాత్కాలికమైన అనుకోకుండా సూర్యుని దగ్గరకు చేరబడినటువంటి వారు. ఆ వెలుగునిచ్చేటువంటి ఆ సూర్యభగవాన్ 1000 కోట్ల కాంతితో ప్రకాశిస్తూ వెలుగునిస్తున్నటువంటి ఆ మెహరుని దగ్గరికి చేరినటువంటి వారే. వాళ్ళు వేరే గమ్యం వైపు వెళ్ళినా ఈ విధమైనటువంటి సంక్షిప్త ఎదుర్కోలు వాళ్ళ మార్గాన్ని శాశ్వతంగా మార్చేందుకు సహాయపడింది ఇటువంటి ఘట్టాలన్నీ కూడా.
అదే సమయంలో వాళ్ళు అందరూ కూడా ఆ సూర్యుని చుట్టూ పరిభ్రమించేటువంటి వారుగా ఉన్నారు. ఆ సూర్యుడే మరి ఎవరో కాదు, ఈ యుగపు అవతార పురుషుడు. ఆయన చుట్టూ తిరుగుతూ ఆయన ఆనందాన్ని మాత్రమే కోరుకున్నారు వారందరూ కూడా. అందరిలో ఉన్నది దప్పిక మాత్రమే, దప్పిక, దాహం, తపన. ఆ దప్పిక ఏమిటి? దైవీ మానవుణ్ణి చేరుకోవాలనేటువంటి దాహం. ఇది మామూలు నీరు నీటిని కోరటం కాదు. అందుచేత దప్పిక మాత్రమే, ఆ దైవీ మానవుడు నీటిని మాత్రం కోరదు. అది ఆయనతో ఆ సంగమమే తప్ప. కానీ ఇక్కడ ఏం జరిగింది? నీరు ఏ తనంత తానుగా దాహాన్ని కోరుతోంది. నీరే దాహాన్ని కోరుతోంది. ఇక్కడ ఆ నీరే భగవంతుడు తన అవి ప్రసాదంగా ఇక్కడ ఆంధ్రావని వారి అందరికీ కూడా నించారు. ఇది మధురమైనటువంటి మరో ఘట్టం. ఇక్కడ నుంచి ఇక్కడ చాలా అద్భుతమైనటువంటి ఘట్టం జరిగింది. ఈ ఊళ్ళో ఏమవుతుంది? ఇక ఫణాస్థితిని గురించి తెలియజేసుకుందాం వచ్చేవారం. అవతార్ మెహర్ బాబా కీ జై. अवतार मेहर बाबा की जय. ओ पर्वतिका सर्व पोषका सर्व रक्षका नीवु आदियुनु अंतमुनु हेरिवाडु अद्वैतवु इरुवमानुडु नी प्रमाणमेवरुनु एरुनुग नेरेदु नीवु वर्णमु नाममु रूपमु गुणमुलु लेरिवाडु नीवु अपरिमितुडवु गंभीरुडवु उपातीतुडवु भावनातीतुडवु శాశ్వతుడవు నాశము లేనివాడు నీవు అవిభాజ్యుడవు. దివ్య చక్షులతో కాని నిన్నెవ్వరినో చూడజాలదు. నీవు ఎల్లప్పుడూ ఉంటివి, నీవు ఎల్లప్పుడూ ఉన్నావు, నీవు ఎల్లప్పుడూ ఉండువు. నీవు అంతటిలో కలవు, నీవు అన్నింటినున్నావు, మరి నీవు అంతటికి అన్నింటికీ ఆవలనందువు. నీవు ఆకాశమున కలవు, పాదాలమున కలవు. నీవు ఎత్తుడవు, అవ్యక్తుడవు. అన్ని భూమికల ఎందున్నావు, అన్ని భూమికలకు అతీతుడవు. నీవు మూడు లోకములలో ఉన్నావు, ముల్లోకముల కావుల కూడా ఉన్నావు. నీవు అగోచరుడవు, స్వతంత్రుడవు. నీవు సృష్టికర్తవు, ప్రభులకు ప్రభుడవు. అందరి మనస్సులను హృదయములను ఎరిగినవాడు. నీవు సర్వ శక్తిమంతుడవు, సర్వ వ్యాపివి. నీవే అనంత జ్ఞానము, అనంత శక్తియు, అనంత ఆనందము. నీవు జ్ఞాన సాగరుడవు, సర్వజ్ఞుడవు. అనంత జ్ఞానివి, త్రికాల వేదివి, జ్ఞానమే నీవు. నీవు సర్వదయాళుడవు, నిత్య శుభంకరుడవు. నీవు ఆత్మలకెల్ల ఆత్మవు, అనంత గుణ విశిష్టుడవు. నీవు సత్య జ్ఞాన ఆనందముల త్రిమూర్తులు. నీవే సత్యమునకు మూలము, ప్రేమ మహాసాగరుడవు. నీవు పురాణ పురుషుడవు, సర్వోన్నతుడవు. నీవు ప్రభుడవు, పరమేశ్వరుడవు. నీవు పరుడవు, పరాత్పరుడవు. నీవు పరబ్రహ్మవు, అల్లా, ఇలాహి, యజదాన్, అహుర్మజ్జ, ప్రియతముడైన భగవంతుడవు. నీవు ఈజత్ అనబడు, ఏకైక పూజుడవు. ఓం పరబ్రహ్మ పరమాత్మ యా యజదాన్ లా ఇలా ఇల్లిల్లా ఓ గాడ్ ఫాదర్ ఇన్ హెవెన్ పరమ దయానిధి ఓ ఈశ్వర మా పాపములన్నింటికి మేము పశ్చాత్తాపడుచున్నాము. అసత్యము, అధర్మము, అపవిత్రమును అగు మా ప్రతి తలంపునకు మేము పశ్చాత్తాపడుచున్నాము. పలికి ఉండరాని పలికిన ప్రతి మాటకును, చేసి ఉండరాని చేసిన ప్రతి చేతకును మేము పశ్చాత్తాపడుచున్నాము. స్వార్థముచే ప్రేరేపింపబడిన ప్రతి పలికిని, ప్రతి మాటకును, ప్రతి తలంపునకు, ద్వేషముచే ప్రేరేపింపబడిన ప్రతి పనికిని, ప్రతి మాటకును, ప్రతి తలంపునకు మేము పశ్చాత్తాపడుచున్నాము. ముఖ్యంగా కామముతో కూడిన మా ప్రతి తలంపునకు, కామ ప్రేరితమగు మా ప్రతి చేతకును, పలికిన ప్రతి అమృతమునకు, సమస్త కపట వర్తనమునకు, ఆడితప్పిన ప్రతి వాగ్దానమునకు, సమస్త పరనిందలకు, పరోక్ష నిందలకు మేము పశ్చాత్తాపడుచున్నాము. ఇంకనూ ముఖ్యంగా కూడా పరులకు నాశనమున కూర్చిన మేము చేసిన ప్రతి పనికిని, ఇతరులకు బాధ కలుగు చేసిన మేమాడిన ప్రతి మాటకును, చేసిన ప్రతి చేతకును, ఇతరులకు బాధ కలుగు వల్లని మేము
చెప్పిలి పశ్చాత్తాపం పడుచున్నాము. అపార దయానిధుడు ఓ ఈశ్వర, మేము చేసిన ఈ పాపములన్నింటినీ క్షమింప వేడుకొంచున్నాము. తలపులలో, మాటలలో, చేతలలో నీ ఇచ్చానుసారము చేయగలక నిరంతరము విత్తులమగుచున్న మమ్ములను క్షమింప వేడుకొంచున్నాము. ప్రియ దైవమా, నిన్ను అధికాధికముగా ప్రేమించినట్లును ఇంతనూ అధికముగా నీతో ఐక్యమగునంతటి అర్హత గలవారమగునంత వరకును నిన్ను ఇంతనూ అధికముగా ప్రేమించినట్లు మా కర్తలకు సహాయం చేయు. మరియు చిట్ట చివరి వరకు బాబా కొంగును దృఢముగా పట్టుకుంటుటకై మా కందరకు సహాయం చేయు. అవతార్ మెహే బాబా కీ జయ్. బిలోడవతార్ మెహేర్ బాబా కీ జై. ఈ గీతం రాసిన వారు మెహర్ భూషణ్ బాబా ప్రేమికులు శ్రీకాకుళం. విన్నార కన్నార మీరు, మాటాడనే లేదు మెహరు, మౌనాన్ని ప్రకటించినారు, కడదాక పాటించినారు. విన్నార కన్నార మీరు, మాటాడనే లేదు మెహరు, మౌనాన్ని ప్రకటించినారు, కడదాక పాటించినారు. బాబా మెహే, బాబా మెహే, జై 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 మెహే. బాబా మెహే, బాబా మెహే. దైవాలకే తాను దైవం, దైవతత్వాలకే కొత్త వైనం. దైవాలకే తాను దైవం, దైవతత్వాలకే కొత్త వైనం. దయతోని దయచేసినారు, దయచూపి దీవించినారు. విన్నార కన్నార మీరు, మాటాడనే లేదు మెహరు, మౌనాన్ని పాటించినారు, కడదాక పాటించినారు. బాబా మెహేర్, బాబా మెహేర్, జై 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 మెహేర్. బాబా మెహేర్, బాబా మెహేర్. గుడి గోపురాలందు కనరు, గుండెలో నుండు నిండైన బాబా. గుడిగో పురాలందు కనరు, గుండెలో నుండు నిండైన మెహరు. మహిమల్లు తన చేయబోరు, మహిమేంటో చవి చూపువారు. విన్నార కన్నార మీరు, మాటాడనే లేదు మెహరు, మౌనాన్ని ప్రకటించినారు, కడదాక పాటించినారు. ఆ మెహే బాబా మెహే, జై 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 మెహే. అవతార్ మెహేర్ బాబా కీ జై. నిదురించే ఓ జీవా, కదలిరా అదనిది విడబోకోయి. నిదురించే ఓ జీవా,
కదలిరా అదనిది విడబో కోయి అరుదెంచెనదే అవతారుడు మన మధ్యను మసలెను గనుమా అరుదెంచెనదే అవతారుడు మన మధ్యను మసలెను గనుమా ఆదియు అంతము లేని సనాతన ఆదియు అంతము లేని సనాతన సర్వోత్తముని స్వరూపములో మేను దాల్చనో మోహన రూపము మేను దాల్చనో మోహన రూపము మేరు నామ సుధాయి నిజురించేవో జీవా కదలిరా అదనిది విడబో కోయి అనువను ఉన్నత వశయించుచును విశ్వమునేలే ప్రభు అనువను ఉన్నత వశయించుచును విశ్వమునేలే ప్రభువు లోకోద్ధరణకు లోకేశ్వరుడే లోకోద్ధరణకు లోకేశ్వరుడే మానవుడై మహి వెలసెనుగా సంకిచితాత్మతో వంచనగాక సంకిచితాత్మతో వంచనగాక స్థిరచిత్తముతో గనుమా నిజురించే ఓ జీవా కదలిరా అదనిది విడబోకోయి మాయాజాలపు వాంచలలో బడి ప్రియతము నెడబాయకుమా మాయాజాలపు వాంచలలో బడి ప్రియతము నెడబాయకుమా జపతప నియమము పాటింపకయే జపతప నియమము పాటింపకయే ప్రేమకు బానిసయౌను సుమా కేవల మోక్షాకాంక్షతో ప్రేముడి కేవల మోక్షాకాంక్షతో ప్రేముడి ప్రభుపద సేవల మనుమా నిదురించే ఓ జీవా కదలిరా అదనిది విడబోకోయి ఆసన్నమయే ప్రభు దివ్యవాణి వినిపించే శుభతరుణం ఆసన్నమయే ప్రభు దివ్యవాణి వినిపించే శుభతరుణం వీణుల కాధ్వని వినిపించదుగా వీణుల కాధ్వని వినిపించదుగా హృదయ కవాటము తెరువగదో యోగ్యత కలదో గాంతువు మెహరుని యోగ్యత కలదో గాంతువు మెహరుని పూర్వస్వరూపము నీయదలో నిదురించేవో జీవా కదలిరా అదనిది విడబోకోయి నిదురించే ఓ జీవా కదలిరా అదనిది విడబోకోయి అవతార్ మెహర్ అవతార్ మెహర్ బాబా కీ జై అవతార్ మెహర్ బాబా కీ జై అవతార్ మెహర్ బాబా కీ జై వందనం దితే గనుమయ్యా మెహరేసా నాడంద మందు నిన్ను మరువగలేనోయ్ మెహరేసా వందనం దితే గనుమయ్యా మెహరేసా నాడంద మందు నిన్ను మరువగలేనోయ్ మెహరేసా షెహరియార్జి శిరీన్ భానులా తనయునిగా షెహరియార్జి శిరీన్ భానులా తనయునిగా భువినవతరించినావా
प्रेम मूर्ति प्रियतमा मेहरीसा वंदनम विदे गुणमैया मेहरीसा नाडंद मंदु निनु मरुव गले नोय मेहरीसा मौनोलोने महाग्रंथमुलो వసగితివీ మౌనంలోనే మహాగ్రంథములు వసగితివీ ఓ ప్రేమమూర్తి మెహరు ప్రేమ తండ్రి ప్రియతమ మెహరీసా వందనం విదే గుణమయ్య మెహరీసా నాడంద మందు నిను మరువగలేనోయ్ మెహరీసా వందనం విదే గుణమయ్య మెహరీసా నాడంద మందు నిను మరువగలేనోయ్ మెహరీసా అవతార్ మెహర్ బాబా కీ జై.
మేరని వినిపించు నాదం మేరని వినిపించు నాదం పరమం విమలం సుభదం సతతం పరమం విమలం సుభదం సతతం అతులిత వేదాంత సారం అతులిత వేదాంత సారం స్వరమే మెహరని వినిపించు నాదం దృశ్య జగతిలో అదృశ్యముగా నిండిన ఏకైక నాదం దృశ్య జగతిలో అదృశ్యముగా నిండిన ఏకైక నాదం నాదపు రూపంగా వేదపు నీతంగా దాల్చిన మోహన రూపం ప్రేమతిశయమై ప్రేమకు వశమై ప్రేమతిశయమై ప్రేమకు వశమై ప్రకటితమాయను మెహరం స్వరమే మెహరని వినిపించు నాదం మెహరని వినిపించు నాదం దివ్య జీవనము దీనుల సేవకు అమరిన ఆనందరూపం దివ్య జీవనము దీనుల సేవకు అమరిన ఆనందరూపం మౌనపు నాదంగా నాదస్వరూపంగా పలికెను ప్రేమ ప్రవచనం భగవద్వచనం పరిచయమాయను భగవద్వచనం పరిచయమాయను ప్రకటించెను శ్రీ మెహరం స్వరమే మెహరని వినిపించు నాదం మెహరని వినిపించు నాదం ప్రేమ సంద్రమై అతి సుందరమై వెలసిన ఆనందధామం ప్రేమ సంద్రమై అతి సుందరమై వెలసిన ఆనందధామం మెహరాబాదని దివ్య సమాధని అనుభవమాయను సతతం మెహరాబాదని దివ్య సమాధని అనుభవమాయను సతతం అమరతిథినియా సందర్శనమే అమరతిథినియా సందర్శనమే జన్మకు సాఫల్యమని స్వరమే మెహరని వినిపించు నాదం మెహరని వినిపించు నాదం పరమం విమలం సుభదం సతతం పరమం విమలం సుభదం సతతం అతులిత వేదాంత సారం అతులిత వేదాంత సారం స్వరమే మెహరని వినిపించు నాదం అవతార్ మెహర్ బాబా కీ జై.
अवतार मेहर बाबा की जय। ना मनसु मंदिराना उंडे पोने स्तमा उंडे पोने स्तमा चलिमेलागा कलिमेलागा कड़कुना प्राणंगा कड़कुना प्राणंगा। ना मनसु मंदिराना उंडे पोने स्तमा उंडे पोने स्तमा चलिमेलागा कलिमेलागा कड़कुना प्राणंगा कड़कुना प्राणंगा। बाबा मेहरु जय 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 बाबा मेहरु जय। ना मनसु मंदिराना उंडे पोने स्तमा चलिमेलागा कलिमेलागा कड़कुना प्राणंगा కడకునా ప్రాణంగా। తొలి నేను నిన్ను చూసాను మరి నీవు నన్ను చూసావు తొలి నేను నిన్ను చూసాను మరి నీవు నన్ను చూసావు చూపులో చూపే కలిసిందో నీ చూపులంగదీసిందో చూపులో చూపే కలిసిందో నీ చూపులంగదీసిందో తెలియని ప్రేమమైకంలో నీకు స్వాధీనమైనాను। బాబా మెహరు జై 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 బాబా మెహరు జై। నా మనసు మందిరాన ఉండిపోనేస్తమా ఉండిపోనేస్తమా చెలిమిలాగా కలిమిలాగా కడకునా ప్రాణంగా కడకునా ప్రాణంగా। రాగాలు నాకు తెలియవని నాలోని నీవు ధ్వనించి రాగాలు నాకు తెలియవని నాలోని నీవు ధ్వనించి కమ్మగా పాటలు పాడావు పాటలో పల్లవి అయినావు కమ్మగా పాటలు పాడావు పాటలో పల్లవి అయినావు। నాదమే నేని గాత్రంతో పాటలను పాడమన్నావు। బాబా మెహరు జై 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 బాబా మెహరు జై। నా మనసు మందిరాన ఉండిపోనేస్తమా ఉండిపోనేస్తమా చెలిమిలాగా కలిమిలాగా కడకునా ప్రాణంగా కడకునా ప్రాణంగా। నన్ను విడలేని బ్రతుకాయే మరచిపోలేని మమతాయే నిన్ను విడలేని బ్రతుకాయే మరచిపోలేని మమతాయే కోర్కెలేని నా ఎదలో కొండంత దేవుడవైనావు కోర్కెలేని నా ఎదలో కొండంత దేవుడవైనావు। మెహరు శ్రీనామ స్మరణంలో నాదమై నిండిపోయావు। బాబా మెహరు జై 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 బాబా మెహరు జై। నా మనసు మందిరాన ఉండిపోనేస్తమా ఉండిపోనేస్తమా
చెలిమిలాగా కలిమిలాగా గడకు నా ప్రాణంగా, గడకు నా ప్రాణంగా. అవతార్ మెహర్ బాబా కీ జై. మెహర్ ప్రభుని చూడలేని కన్నులెందుకు, మెహర్ బాబా అనగలేని జిహ్వ ఎందుకు, మెహర్ బాబా అనగలేని జిహ్వ ఎందుకు. మెహర్ ప్రభుని చూడలేని కన్నులెందుకు, మెహర్ బాబా అనగలేని జిహ్వ ఎందుకు, మెహర్ బాబా అనగలేని జిహ్వ ఎందుకు. మెహర్ ప్రభుని చూడలేని కన్నులెందుకు, మెహర్ నామ రుచి మరగని మనసు ఎందుకు, సదమలాత్ము సరసనేని బ్రతుకు ఎందుకు, మెహర్ నామ రుచి మరగని మనసు ఎందుకు, సదమలాత్ము సరసనేని బ్రతుకు ఎందుకు. మెహర్ ప్రేమ పొందలేని జన్మం ఎందుకు, మెహర్ ప్రేమ పొందలేని జన్మం ఎందుకు, జన్మం ఎందుకు. మెహర్ ప్రభుని చూడలేని కన్నులెందుకు, జన్మలలో నర జన్మం శ్రేష్టమైనది, జన్మ మర్మ మెరుగలేక పతితులవుదురు, జన్మలలో నర జన్మం శ్రేష్టమైనది, జన్మ మర్మ మెరుగలేక పతితులవుదురు. అట్టి వారి కొరకి మెహర్ మరల వచ్చెను, అట్టి వారి కొరకి మెహర్ మరల వచ్చెను, మరల వచ్చెను. మెహర్ ప్రభుని చూడలేని కన్నులెందుకు, ప్రేమ కోరు ప్రియతముడు మెహర్ దేవుడు, చెలిమి కోరు సకుడి తడని చెలిమి చేయగా, ప్రేమ కోరు ప్రియతముడు మెహర్ దేవుడు, చెలిమి కోరు సకుడి తడని చెలిమి చేయగా. రండి రండి సుజనులార మెహర్ శ్రీయని, రండి రండి సుజనులార మెహర్ శ్రీయని, మెహర్ శ్రీయని. మెహర్ ప్రభుని చూడలేని కన్నులెందుకు, మెహర్ బాబా అనగలేని జిహ్వ ఎందుకు, మెహర్ బాబా అనగలేని జిహ్వ ఎందుకు. మెహర్ ప్రభుని చూడలేని కన్నులెందుకు, అవతార్ మెహర్ బాబా కీ జై. ఈ చేతి వ్రాతలో వ్రాత నీదే, ఈ కంఠ స్వరములో స్వరము నీదే, ఈ చేతి వ్రాతలో వ్రాత నీదే, ఈ కంఠ స్వరములో స్వరము నీదే. నీవెవరో తెలియని నిర్భాగ్యుడనేనని మెల్లగ నీ చెంతకు చే
బాబాని పిలిచి స్మరణలో ముంచి తురిపించి సాగవులే జీవ్రతలో వ్రాతనీవే ఈ కంద స్వరములో స్వరము నీదే ఆరాధన తెలియని ఆరాటం నాదని కలగాట अवतार मेहर बाबा की जय अवतार मेहर बाबा की जय अवतार मेहर बाबा की जय उन्नतोन्नतुडनु अन्नावो अनंत निजमनि ग्रहिंचिनामु नेटिकी मेहरनि तपिंचिनामु उन्नतोन्नतुडनु अन्नावो अनंत విగ్రహారాధన చేసాము ఇన్నాళ్ళు ఆగ్రహమైనా పోలేదు మాకు సాధనలెన్నో చేసాము ఇన్నేళ్ళు సహనమిసుమంతా రాలేదు మాకు విగ్రహారాధన చేసాము ఇన్నాళ్ళు ఆగ్రహమైనా పోలేదు మాకు సాధనలెన్నో చేశాము ఇన్నేళ్ళు సహనమిసుమంతా రాలేదు మాకు వేదనలు పోలేదు వాదనలు పోలేదు వేదనలు పోలేదు వాదనలు పోలేదు కడక నీ సన్నిధి చేరాము ఆప్తులమై ఉన్నతోన్నతుడను అన్నావు అనంత నిజమని గ్రహించినాము నేటికి మెహరని తపించినాము ఉన్నతోన్నతుడను అన్నావు అనంత మెహరు మెహరను చూమై మరచిపోయాము ప్రేమ హృదయించసాగింది మాలో ప్రేమ ప్రేమంటూ తపించసాగాము వేద భావాలు మరిచాము లోలో మెహరు మెహరను చూమై మరచిపోయాము ప్రేమ ఉదయించసాగింది మాలో ప్రేమ ప్రేమంటూ తపించసాగాము వేద భావాలు మరిచాము లోలో ఒకరికొకరము ప్రియమై నీవు మా ప్రియతముడై
ఒకరికొకరము ప్రియమై నీవు మా ప్రియతముడై నామస్మరణములో బ్రతికము దాసులమై ఉన్నతోన్నతుడను అన్నావు అనంత నిజమని గ్రహించినాము నేటికి మెహరని తెప్పించినాము ఉన్నతోన్నతుడను అన్నావు అనంత ప్రేమ వరమనుచు తెలిపావు మేహేరు ప్రేమ ప్రియమనుచు కోరాము మేము ప్రేమకే వసుడవు అన్నావు మేహేరు వశము అయినాము నీ ప్రేమకు మేము ప్రేమ వరమనుచు తెలిపావు మేహేరు ప్రేమ ప్రియమనుచు కోరాము మేము ప్రేమకే వసుడవు అన్నావు మేహేరు వశము అయినాము నీ ప్రేమకు మేము మెహరు మెహరనుచూనే మెహరు శ్రీ అనుచూనే మెహరు మెహరనుచూనే మెహరు శ్రీ అనుచూనే బ్రతకగలమయ్యా మా తండ్రి జోహారు ఉన్నతోన్నతుడను అన్నావు అనంత నిజమని గ్రహించినాము నేటికి మెహరని తెప్పించినాము ఉన్నతోన్నతుడను అన్నావు అనంత అవతార్ మెహర్ బాబాకి జై అవతార్ మెహర్ బాబాకి జై అవతార్ మెహర్ బాబాకి జై అవతార్ మెహర్ బాబాకి జై ధన్య జీవి ఎరిచ్చ జెస్సావాల ఈ అవతార యుగంలో ప్రేమావతారునితో అత్యంత సాన్నిహిత్యాన్ని అనుభవించి తన సర్వస్వాన్ని ఆయన సేవకర్పించి తన ప్రయాణాన్ని ముగించి ఎరిచి తన ప్రీతములో ఏకమైన రోజు ఈరోజు. ఈరోజు మనందరికీ ప్రియ సోదరుడైన ఎరిచి తన దివ్య ప్రీతముడైన మెహర్ ప్రభువులో శాశ్వతంగా లీనమైన రోజు. అవతారిని సేవలో తన తను మన ధనాలనే కాక యావత్ జీవితాన్ని తారపోసి ఈ భవసాగరం నుండి తరింపజేసే అభయాన్ని అవతారి నుండే స్వయంగా పొందిన భాగ్యశాలి ఎరిచి. తన దేహ త్యాగానంతరం కూడా తన దివ్య ప్రీతముడైన మెహర్ బాబాలో శాశ్వతంగా ఉండేలా స్థానాన్ని సంపాదించుకున్న ఎరిచి ఎంతో ధన్యుడు. 2001 ఆగస్టు 31 రోజు ఉదయం 2:31 తనకు ప్రియమైన ఇరిచుకు బాబా తన చేతినందించి మాయమకిలీ నుండి లాగి శాశ్వతంగా తనలోనే ఉండేలాగా చేసి మెహర్ బాబా తన వాగ్దానాన్ని నిలబెట్టుకున్నారు అనేది అక్షర సత్యం. భగవంతుడు ఎప్పుడు భూమి మీద అవతరించినా తన విశ్వ కార్యక్రమం కొరకు తనతో పాటు ఒక పురుష శక్తిని ఒక స్త్రీ శక్తిని కూడా భూమి మీదకు తీసుకువస్తాడు. రామావతారంలో సీత మరియు లక్ష్మణుడు, కృష్ణావతారంలో రాధ మరియు అర్జునుడు. మరి ఈ అవతార కాలంలో స్త్రీ పాత్ర మెహరా పోషించగా పురుష పాత్ర పోషించినది ఇరిచి జెస్సావాల. ఒక సందర్భంలో బాబానే స్వయంగా ఇలా చెప్పారు, నేను స్వయంగా ఎవరి సమక్షాన్నైనా ఇష్టపడతానంటే అది ఎరిచిదే అన్నారు మెహర్ బాబా. ఇరిచి పూర్తి పేరు ఇరిచ్ బైరం షా జెస్సావాల. భారతదేశంలోని ముంబైలో 1916 అక్టోబర్ 13 జన్మించారు. ఇతని తల్లిదండ్రులు బైరం షా జెస్సావాల గైమాయి. ఇరిచి తండ్రి గారు ఇంజనీరు మరియు బ్రిటిష్ ఇండియన్ ప్రభుత్వంలో ఉన్నత పదవి అయిన ద సెంట్రల్ ప్రావిన్సుల కోసం బాయిలర్ చీఫ్ ఇన్స్పెక్టర్ గా పనిచేసేవారు. తన తండ్రి నిరంతరం స్థానచరణం అంటే తరచూ ఆయనకు ఒక ఊరి నుండి ఇంకో ఊరికి బదిలీలు అయిన కారణంగా ఇరిచిని నాసిక్ లోని ఒక సనాతన జొరాస్ట్రియన్ బోర్డింగ్ స్కూల్లో 6 సంవత్సరాల వయసులోనే జాయిన్ చేశారు. అతని తండ్రి ఒక ఎస్టేట్ కొన్నప్పుడు ఇరిచి వయసు 8 సంవత్సరాలు. చిన్నతన నుండి ఇరిచికి భగవద్భక్తి మెండు. రాత్రులు సైతం ప్రార్థన చేస్తూ ఉండేవాడు. తన తోటి విద్యార్థులకు ప్రార్థన ఎలా చేయాలో చెప్తూ ప్రార్థనలో అమిత శ్రద్ధ చూపిస్తూ ఉంటే అతని టీచర్లు ఆశ్చర్యపోయేవారు. బాలుడుగా ఉండగా భజనలు కీర్తనలు అంటే శ్రద్ధ చూపేవాడు ఇరిచి. చాలా దయార్థ హృదయుడు. పేదవారికి ఎప్పుడూ అన్నం పెడుతూ ఉండేవాడు. ఒక్కొక్కసారి తాను ఏమీ తినకుండా కూడా వారికి పెట్టేవాడు ఇరిచి.
కాలేజీ రోజుల్లో ఆధునాతన వేషధారణ కాక సామాన్యమైన హిందూ వేషధారణ చేసేవాడు ఇరిచి. ఇరిచి 6 ఏండ్ల ప్రాయంలో ఉన్నప్పుడు మెహర్ బాబా నాగ్పూర్లో జస్సావాల ఇంటికి వెళ్లి ఇరిచిని తనతో ఉండనీయమని అడుగుతారు. అతని తల్లి గైమాయి అంగీకరించింది, కానీ తండ్రి బెహరన్షా ఒప్పుకోలేదు. 1 సంవత్సరం తర్వాత వారు మళ్లీ అహ్మద్ నగర్ లో మెహర్ బాబాను కలుసుకున్నారు. అప్పుడు కొంతమంది యాత్రికులు బాబా చుట్టూ కూర్చుని భజన చేస్తున్నారు. బాబా గైమాయి వైపు ఇరిచి వైపు తిరిగి వారితో, నేనే నిజమైన విఠల్, వీరికి సంగతి తెలియదు అన్నారు బాబా వారితో. ఆ యాత్రికులు విఠోబాను దర్శించుకోవడానికి పండరీపురం వెళుతున్నందువల్ల బాబా ఆ విధంగా చెప్పారు వారితో. మెహర్ బాబా యొక్క దివ్యత్వాన్ని తెలుసుకుంటూ జస్సావాల కుటుంబం బాబాకు సన్నిహితం కాసాగింది. 1938 మే నెలలో మెహర్ బాబా మొదటిసారిగా ఇరిచిని పిలిపించారు. అదే కొద్ది నెలల తర్వాత ఇరిచి ఆయన సన్నిహిత శిష్యునిగా మారడానికి నాంది అయ్యింది. ఆ సంఘటన జరగనున్న కొద్ది రోజుల పూర్వం ఇరిచికి ఒక కల వచ్చింది. ఆయనకు ఆ కలభావం ఏమిటంటే, సర్వము త్యజించి గురువును తుది వరకు పట్టుకుని ఉండమనినట్లు అర్థమైంది ఇరిచికి. ఆ కలలో ఇరిచికి మెహర్ బాబా కనిపించారు. ఆయనకిరువైపులా ఇరిచి తల్లిదండ్రులు బాబా చెయ్యొక్క చెయ్యి పట్టుకుని ఉన్నారు. వారిని బాబా వారి ఇంటి నుండి దూరంగా తీసుకెళ్తున్నారు. ఇరిచి కూడా బాబా పక్కనే ఉండి ఆయన చెయ్యి పట్టుకుని ఉన్నాడు. అప్పుడు బాబా ఇరిచి తల్లి వైపు తిరిగి, ఇంట్లో తినుబండారాలు ఏమైనా పాడైపోయి ఉన్నాయా అని అడిగారు బాబా ఆమెను. కొద్దిగా పాలు మాత్రం ఉన్నాయని ఆమె సమాధానం చెప్పింది. అప్పుడు బాబా ఆ పాలగిన్నెను పాతిపెట్టి మళ్లీ తన వద్దకు రమ్మనమని ఇరిచిని పంపారు. ఇరిచి శిష్యరకం ప్రారంభించిన దినాలలో ఆశ్రమంలో ఉన్న మస్తులను జాగ్రత్తగా చూసుకునే పనిలో ఉండేవాడు. 1 సంవత్సరం తర్వాత బాబా స్వవిషయాలు చూసుకుంటూ బాబాను సదా అంటి పెట్టుకుని ఉండేవాడు ఇరిచి. 1938 మే నెలలో మొట్టమొదటిసారి బాబా వద్దకు ఇరిచి వెళ్లినప్పుడు అతని కుటుంబ విషయాలు అడుగుతూ బాబా ఉన్నట్లుండి, ఒకవేళ నిన్ను అన్నీ వదిలి నా వద్దకు వచ్చేమంటే నీకు సాధ్యమేనా అని అడుగుతారు బాబా ఇరిచిని. ఇరిచి బాబాకు ఇలా సమాధానమిస్తారు, బాబా నీ కృప ఉంటే ఏదైనా సాధ్యమే అని వెంటనే బదిలిచ్చారు ఇరిచి. అయితే 1938 ఆగస్టు 1వ తేదీకి మీ కుటుంబం అంతా నా వద్దకు రండి, అన్ని వదిలి ఇలా రావడానికి వీలు పడుతుందా అని బాబా తిరిగి ప్రశ్నించారు ఇరిచిని. బాబా మీ కృప ఉంటే ఏదైనా సాధ్యమే అని మళ్లీ చెప్పాడు ఇరిచి. ఈ విషయం తల్లికి చెప్పగా గైమాయి ఎంతో సంతోషించింది. తండ్రి బెహరంషా జస్సావాల ఉద్యోగ విరమణకు ఇంకా 6 నెలలు టైం ఉండటం వల్ల బాబా ఆదేశంపై ఆయన మినహా మిగతా కుటుంబ సభ్యులంతా నాగపూర్లో వారు నివసిస్తున్న మేరీ లాడ్జీ భవనం, ఇతరత్ర ఆస్తులన్నీ అమ్మివేసి 1938 ఆగస్టు 1వ తేదీన బాబా వద్దకు వచ్చేశారు వారు. అప్పటి నుండి ఇరిచి ఎల్లప్పుడూ బాబా పక్కనే ఉండి ఆయన అవసరాలను తీర్చడానికి ఎంతో విధేయతతో వినమ్రతతో సేవ చేసి బాబా మెప్పు పొందాడు ఇరిచి. బాబా ఎడల ఇరిచి గల ప్రేమ, సేవా తత్పరత, అంకిత భావం అందరూ హర్షించదగ్గవి మరియు వర్ణించనలవి కానివి. అయినా తానెటువంటి పొగడ్తలు నాశించక తనకేమీ ప్రత్యేకత లేనట్టు నిరాడంబరంగా ఒక సామాన్య ప్రేమికుని వలె ప్రవర్తించేవారు ఇరిచి. బాబా దేహం చాలించిన తర్వాత మెహరాజాదు మండలిహాలలో కిటికీ వద్ద కూర్చుని బాబా సాహచర్యంలో తనకు కలిగిన అనుభూతులను ప్రేమికులతో పంచుకునేవారు ఇరిచి. అలా తాను మెహరాబాద్కు వచ్చిన తొలి రోజుల్లో జరిగిన ఒక సంఘటన గుర్తు తెచ్చుకుని ఇలా వివరించారు ఇరిచి. అవి ఇరిచి మాటల్లోనే మనం తెలుసుకుందాం. బాబా ఆదేశం ప్రకారం ఆ రోజుల్లో స్త్రీ మండలి ఎగువ మెహరాబాద్ లోని మెహర్ రిట్రీట్ లో ఏకాంతవాస జీవితం గడుపుతున్నారు. ప్రియ శిష్యురాలైన మెహరాను చూడటానికి ఎవరిని అనుమతించేవారు కాదు ఆ రోజుల్లో. స్త్రీల కాంపౌండ్ గేటుకు మగవారు అనుమతించబడరు అనే బోర్డు కట్టారు. నేను గేటు బయట కాపలా ఉండి బాబా దిగువ మెహరాబాద్కు వెళ్లేటప్పుడు ఆయనను అనుసరించాల్సిన పని నాకు అప్పగించారు. ఒకరోజు బాబా, పాద్రి, నేను దునికి చేరువలోనున్న నూతి పక్కన నిలబడి ఉండగా హఠాత్తుగా ఒక అగంతకుడు ఎగువ మెహరాబాద్ వైపు వెళ్లటం బాబా గమనించారు. ఆ వెళ్లేది ఎవరు, ఇక్కడి నిబంధనలు అతనికి తెలియవా అని బాబా ప్రశ్నించారు మమ్మల్ని. నీవు వెంటనే వెళ్లి అతన్ని పట్టుకుని చంపలు వాయించి నా వద్దకు తీసుకురా అని సౌజ్ఞలు చేశారు బాబా నా వైపు తిరిగి. తక్షణం నేను ఆ అగంతకుని వైపు పరుగుపెట్టి ఆ చెంప ఈ చెంప వాయించి, ఇక్కడకు పురుషులు రాకూడదని నీకు తెలియదా,
బోర్డు చదవలేదా అని మందలించి అతను ఎంత బతిమిలాడినా వినకుండా బరబరా ఈడ్చుకొచ్చి బాబా ముందుంచాను నేను. అంతట బాబా ఆ సందర్శకుని వైపు చిరునవ్వు చిందిస్తూ ఇలా అన్నారు, నీవు నా దర్శనం కోసం వచ్చినందుకు ఎంతో అదృష్టవంతుడవయ్యావు. అలా నన్ను దర్శించవచ్చి అవమానింపబడి ఇంకా రెట్టింపు అదృష్టవంతుడవయ్యావు అన్నారు బాబా అతనితో. ఎన్నో ఏళ్ల ముందు జరిగిన ఈ సంఘటనను తెలియజేస్తూ ఇరిచి ఇలా కొనసాగించారు, నేను బాబాతో ఆయన సేవలో ఉండిపోయేందుకు ఈ సంఘటన ఎంతో దోహదపడింది నాకు. ఆయనను సేవించటకు ప్రయత్నించటలో మనం అవమానపాలైనప్పుడు నిజంగా రెట్టింపు అదృష్టవంతులు కాగలం. నా భావనలో ఇదొక ఆధ్యాత్మిక శిక్షణ అన్నారు ఇరిచి. ఇరిచ్ బాబా వద్దకు వచ్చినప్పటి నుంచి అధిక సమయం బాబాతోనే ఉండేవాడు. నిరంతరం బాబా చెప్పే మాటలను అందరికీ తెలియజేయడంలో ఎంతో నిమగ్నమై ఉండేవాడు ఇరిచి. ఇరిచి బాబాతో సన్నిహితంగా ఉన్న క్షణాలు జ్ఞప్తికి తెచ్చుకున్నట్లయితే అందులో రెండు చాలా ముఖ్యమైనవి ఉన్నాయి. అవి మనం ఇప్పుడు తెలుసుకుందాం. ఒకరోజు మెహరాజాదులోని మండరిహాలులో బాబా తన సోఫాలో కూర్చుని ఉన్నారు. ఇరిచి బాబా పక్కనే ఎప్పుడూ ఉండే స్థానంలో నిలబడి ఉన్నాడు. మధ్యాహ్న సమయంలో అందరూ మండలివారు భోజనాల కోసం వెళ్ళిపోయారు. అయినా అలవాటు ప్రకారం ఇరిచి ఇంకా నిలబడే ఉన్నాడు. బాబా వైపు ఆయన ఆదేశం కోసం వేచి చూస్తూ ఉన్నాడు ఇరిచి. ఒక కుర్చీ తీసుకునిరా అని బాబా సౌజ్య చేశారు ఇరిచికి. బాబా తన కుర్చీలో కూర్చుని అలిసిపోయి ఉంటారేమోనని ఇరిచి అనుకున్నాడు. అందున కారు ప్రమాదం, తర్వాత బాబా తుంటిలో నొప్పి ఎక్కువగా బాధ కలిగిస్తోంది. అందువల్ల ఆయన ఆ కుర్చీ నుండి మారి వేరొక కుర్చీలో కూర్చోవాలని అనుకుంటున్నారేమోనని ఇరిచి భావించాడు. వెంటనే అక్కడికి ఇంకొక కుర్చీ తెచ్చిపెట్టాడు ఇరిచి. దానిని తన కుర్చీ దగ్గరగా వేయమని బాబా సౌజ్య చేశారు. ఇరిచి అలాగే ఆ కుర్చీని బాబా కుర్చీ పక్కనే వేసి దానిలోనికి మారడానికి బాబాకు సాయపడటానికి చేయి చాచాడు. కాని బాబా ఆ కుర్చీలో ఇరిచినే కూర్చోమన్నారు. అలాగే ఇరిచి ఆ కుర్చీలో బాబాకు ఎదురుగా కూర్చుని బాబానే చూడసాగాడు. బాబా ఏమీ చెప్పకుండా కూర్చుని ఇరిచి వైపే చూస్తున్నారు. ఇరిచి కూడా బాబా వదనంలోకి తదేకంగా చూస్తూ ఉండిపోయాడు. మామూలుగా అయితే ఇరిచి బాబా వైపు చూస్తున్నప్పుడు అతడు బాబా చేతివేళ్ల కదలికల్ని గమనిస్తూ అక్షర ఫలకం మీద అవి చూపించే అక్షరాలపైన సౌజ్ఞలపైననే తన దృష్టిని కేంద్రీకరించవలసి వచ్చేది ఇరిచికి. అలాగే బాబా వదనం వైపు చూస్తున్నప్పుడు కూడా అతడు బాబా యొక్క ముఖ కవళికలను గమనిస్తూ బాబా చెప్పదలిచిన మాటలను సరిగా ఎంచుకుని చెప్పడానికి ఇరిచి ఎంతో శ్రమించవలసి వచ్చేది. కాబట్టి అంత ప్రశాంతంగా సుందరమైన బాబా ముఖారవిందాన్ని తనివి తీరా అలా చూసే అవకాశం ఇరిచికి ఎప్పుడూ దొరకలేదు. ఇరిచి మౌనంగా అలా బాబాను చూస్తూ ఉంటే బాబా కూడా మౌనంగా ఇరిచిని చూస్తూ ఉండిపోయారు. కొంతసేపటికి ఇరిచి తన కళ్ళ నుండి ఆశ్రువులు చెక్కిలపై జాలువారడం కనుగొన్నాడు. అయితే ఇరిచి ఈ సందర్భంలో తాను అనుభూతి చెందిన తన్మయత్వాన్ని గురించి ప్రత్యేకంగా ఏమీ చెప్పకపోయినా ఆ రోజున బాబాతో అలా గడిపిన క్షణాలు మాత్రం ఎంతో ప్రత్యేకమైనవని, అతని జీవితంలో గుర్తించుకోదగిన అమూల్యమైన పెన్నిధి లాంటివని వివరించి చెప్పారు ఇరిచి. అంతేకాక నేను బాబాతో గడిపిన సమయాలలో మరుచిపోలేని మధుర క్షణాలవి అంటారు ఇరిచి. ఇరిచి సాధారణంగా చేసే పనులు బాబా అవసరాలు చూసుకోవడం, బాబా స్నానం, బాబా గది శుభ్రపరచడం, కాంపౌండ్ శుభ్రపరచడం, టాయిలెట్లు శుభ్రపరచడం మొదలైనవి. ఈ పనులు ఇరిచి చాలా సంవత్సరాల నుండి చేసేవాడు. బాబా ఇరిచిని మస్తు కార్యక్రమం కొరకు వినియోగించుకున్నారు. ప్రయాణాలలో ఉన్నప్పుడు మస్తు కార్యక్రమాలతో పాటు బాబాకు అవసరమైన కుర్రవాణ్ణి వెతికే బాధ్యత కూడా ఇరిచికి అప్పగించారు. కారు నడిపే బాధ్యతతో పాటు కార్లను శుభ్రం చేసే పని కూడా ఇరిచి చేసేవారు. కారు లేదా బస్సు నడిపేటప్పుడు మిగతా కార్లను కూడా శుభ్రపరిచి వాటికి కావలసిన ఇంధనం సమకూర్చడం ఇరిచి చేసేవారు. ఇరిచి చాలా దృఢకాయుడిగా ఉండటం వల్ల ఆయన అన్ని పనులు చేయగలిగేవారు. కానీ కొన్ని సంవత్సరాల తర్వాత ఇరిచి అంతకు ముందు ఉన్న శక్తి లేకపోవడం వల్ల బాబా చెప్పిన పని చేయడం చాలా కష్టం అనిపించేది ఇరిచికి. ఇరిచి తన మనసులో ఇలా అనుకునేవారు, నేను చాలా దృఢకాయుణ్ణి, ఎన్ని పనులైనా చేయగలను అని అనుకోవడం వలననే నేను అన్ని పనులు చేయగలిగేవాణ్ణి అన్నారు ఇరిచి. తన ప్రీతముడి యందు నిజమైన విధేయత ఎలా ఉండాలనేది ఒక సంఘటన ద్వారా ఇరిచి ఇలా తెలియజేశారు. అది ఇరిచి మాటల్లోనే మనం తెలుసుకుందాం.
ఒకరోజు నేను మార్కెట్కు వెళ్ళి అందరికీ కావలసిన వస్తువులు కొని తెచ్చాను. కానీ ఆ రోజు నేను తిరిగి వచ్చేసరికి బాగా అలసిపోయాను. అక్కడకు 15 మైళ్ళ దూరంలో ఉన్న ఒక దేవాలయంకు ఒక పులి వచ్చి భక్తితో ప్రతిరోజు తన తోకతో ఆ ప్రాంగణను శుభ్రపరిచేదని బాబాకు చెప్పారు. నిజానికి ఒక మస్తు తన రూపం మార్చుకుని ఆ పులి రూపంలో అక్కడకు వస్తాడని బాబాకు చెప్పారు. ఈ కథనం చెప్పింది ఏల్చా. సహజంగా బాబాకు నవ్వు తెప్పించడానికి అతడు ఇలాంటి కథలు చెప్పేవాడు. అయినా బాబా ఆ రోజున నన్ను వెంటనే వెళ్లి ఆ విషయం గురించి తెలుసుకుని రమ్మని ఆదేశించారు. అప్పటికే అలిసిపోయి ఉన్నాను నేను. అందువల్ల అప్పుడు 15 మైళ్ళ దూరం ఆ గతుకుల రోడ్లో వెళ్లి రావడం చాలా కష్టం అనిపించింది నాకు. కాని నేను బాబా ఆజ్ఞ పాటించడానికే బాబా వద్దకు వచ్చాను. కాబట్టి బాబా ఆజ్ఞను పాటించవలసిందేనని వెంటనే బయలుదేరాను నేను. అది అబద్ధమని తెలిసిన ప్రభు ఆజ్ఞకు కట్టుబడి నిజమైన విధేయత చూపించాడు ఇరిచి. ఇరిచి అంటారు, మనం బాబా కార్యక్రమాల్లో పాల్గొన్నప్పుడు, బాబా సేవ చేసే అవకాశం లభించినప్పుడు ఎంత కష్టమైనా ఓర్చుకుని ఎలా మన కర్తవ్యాన్ని నిర్వర్తించాలో మనకు ఆచరణాత్మకంగా ఇరిచి తెలియజేశారు. మరి ఇరిచికి బాబా ఇచ్చిన వాగ్దానం గురించి కూడా మనం తెలుసుకుందాం. ఇరిచి స్వయంగా మెహరాజాదు మండలి హాలులో బాబా ప్రేమికులను ఉద్దేశించి చెప్పిన ఈ సంఘటన గురించి మనం తెలుసుకుందాం. అది 1949 నవజీవనం ప్రారంభం కావడానికి ముందు కొంతకాలం విశ్రాంతి తీసుకోదలిచి అనువైన ప్రదేశాన్ని సూచించమని ఇరిచిని బాబా కోరారు. అలాంటి స్థలానికి బాబా కోరినట్లు ఉండవలసిన 2 లక్షణాలను ఇరిచికి తెలుసు. 1, ఆ స్థలం ఏకాంతంగా ప్రశాంతతతో కూడి ఉండాలి. 2, అక్కడ ఒక మంచి మస్తుతో సహవాసం చేయడానికి అనువుగా ఉండాలి. బొంబాయికి కొంచెం దూరంలో సముద్ర తీరం వెంబడి ఉండే బెంగుల్లా అనే స్థలాన్ని ఇరిచి సూచించారు. అక్కడ సువిశాల సముద్ర తీరం ఉంది. అలాగే ఆ ప్రాంతంలో ఒక మస్తు కూడా నివసిస్తున్నాడు. ఇరిచి ప్రతిపాదనకు బాబా అంగీకరించారు. అందువల్ల అక్కడున్న ప్రభుత్వ విశ్రాంతి భవనంలో బాబా మరియు కొద్దిమంది మండలివారు మకా ఉండడానికి అవసరమైన అన్ని ఏర్పాట్లు చేయబడ్డాయి. ఆ ప్రాంతానికి వెళ్లాక ఒకరోజు స్త్రీ మండలివారిని సముద్ర తీరానికి వెళ్లమని, అక్కడ సముద్ర జలాలలో వారికిష్టమైన సేపు ఈతలో పాల్గొని తర్వాత విశ్రాంతి భవనానికి రావలసిందని బాబా ఆదేశించారు వారిని. అలా స్త్రీ మండలి వారు విశ్రాంతి భవనానికి తిరిగి వచ్చాక ఇరిచితో కలిసి మస్తును కలవడానికి బాబా ఆ బీచ్లోనే ఉండదలిచారు. మధ్యాహ్న సమయంలో సూర్యుడు తన వాడి వేడి కిరణాలను ప్రసరిస్తూ ఉన్నాడు. సముద్ర తీరం వెంబడి సుమారు 3 మైళ్లు నడిస్తే గాని వెళ్లవలసిన ప్రదేశాన్ని చేరుకోలేమని ఇరిచి చెప్పాడు బాబాతో. కాని బాబా దానికి అంగీకరించలేదు. ఆ ప్రాంతంలోని జాలర్లు ఆ మురికి నీటిలోనే చేపలు పట్టేవారు. అలా వారు పట్టిన చేపలను ప్రోగు చేసి ఉంచుకోవడానికి వాడే దోనెల సహాయంతో నీటి మడుగును దాటిపోదామని బాబా సూచించారు ఇరిచికి. కాని బాబా సూచించిన ఆ సలహా ఇరిచికి నచ్చలేదు. ఇరిచి దృష్టిలో చేపలను భద్రపరిచి ఉంచుకునే ఆ దోనెలు ఎక్కి వారిద్దరూ ప్రయాణించడం ప్రమాదకరమైనది. అంతేకాక అవి చాలా సులభంగా తలకిందులై దానిలో పయనించేవారు నీటిలో మునిగిపోయే ప్రమాదం ఉంది. ఎందుకంటే అవి మనుషులను దాటించడానికి ఉద్దేశింపబడినవి కాదు. కాని వాటిపైనే కూర్చుని ఆ నీటిని దాటాలని బాబా పట్టుబట్టారు. ఇరిచికి బాబా సూచనను ఒప్పుకోక తప్పలేదు. చేపలు పడుతున్న 2 బాలులను పిలిచి తమ ఇద్దరిని ఆ దోనెలపైన కూర్చుండబెట్టి అవతలి తీరానికి దాటిస్తే వారికి మంచి బహుమానం ఇస్తారని ఇరిచి వారికి ఆశ చూపగా ఆ బాలురు ఒప్పుకున్నారు. పడవలాగా కనిపించే ఆ దోనిలో ఒక కలప దూరంపై బాబా కూర్చున్నారు. ఆ తర్వాత ఇరిచి కూడా అదే దోనిలో కూర్చున్నారు. ఆ దోనె బోల్తా పడకుండా ఉండడానికి బాబా ఇరిచి ఇద్దరు కదలకుండా మర మనుషుల్లాగా చాలా జాగ్రత్తగా కూర్చున్నారు. ఆ మురుగునీటి మడుగును దాటుకుంటూ వారు కూర్చున్న దోనె సగం దూరం వరకు బాగానే లాగింది. ఆ దోని నడుపుతున్న కుర్రవాళ్లను ఆట పట్టించడం కోసం వేరే కుర్రవాళ్లు నీళ్లలో ఈదుకుంటూ వచ్చి బాబా కూర్చున్న దోని నడుపుతున్న ఒక కుర్రవాడి కాలును పట్టిలాగారు. దానితో బాబా మరియు ఇరిచి కూర్చున్న ఆ దోనె తలకిందులయ్యింది. బాబా ఇరిచి ఇద్దరు మురికి నీటిలో పడి మురిగిపోయారు. ఇరిచి కోలుకోగానే బాబా గురించి వెతికాడు. కాని ఆ మురికి నీటిలో ఇరిచికి ఏమీ కనిపించడం లేదు. ఇరిచి తన చేతులు నీటిలోనికి చాచి బాబాను పట్టుకోవడానికి అటూ ఇటూ ఆర్తుదాగా వెతకసాగాడు. ఆఖరికి అతని చేతికి బాబా చెయ్యి దొరికింది.
బాబా చేతిని వదలకుండా అలాగే పట్టుకున్నాడు ఇరిచ్. ఇద్దరూ నీటిలో మునుగుతూ అడుగు భాగాన్ని చేరిన తర్వాత ఇరిచి తన కాళ్లను నేలను బలంగా తన్ని నీటి పైభాగానికి వచ్చారు. ఇరిచి ఒక చేత్తో బాబాను ఇంకో చేత్తో ఆయన సంచిని పట్టుకున్నాడు. అందువల్ల చేతులు చాచి నీటిని తోస్తూ ఉండవని బాబాకు సూచించాడు ఇరిచి. నీటిలో మునిగిపోకుండా ఉండేందుకు ఇరిచి నేలను కాళ్లతో తనుతూ ఈదసాగాడు. ఎంతో కష్టం మీద ఈదుకుని అవతలి తీరానికి క్షేమంగా చేరారు. కాని పూర్తిగా అలిసిపోయారు వారు. వెంటనే ఇరిచిని పరిగెత్తుకుంటూ విశ్రాంతి భవనానికి వెళ్లి తనకు మంచి దుస్తులు తీసుకుని రమ్మని బాబా ఆదేశించారు. కాని బాబాను అక్కడ ఒంటరిగా వదిలి వెళ్లడమెలా అనే ఆలోచన ఇరిచిని బాధించింది. అయినా గత్యంతరం లేకపోవడంతో ఇరిచి పరిగెత్తుకుంటూ విశ్రాంతి భవనానికి వెళ్లాడు. అక్కడ ఒక చెట్టు కింద ఒంటరిగా బాబా కూర్చుని ఉండిపోయారు. అలా బాబా ఒంటరిగా ఉండడం చాలా అరుదైన విషయం. తీరా విశ్రాంతి భవనానికి చేరిన ఇరిచికి మరొక సమస్య ఎదురైంది. దానికి తాళం వేసి ఉంది. శ్రీమండలి వారంతా తిరిగి రాలేదు. వేచి చూసే సమయం లేదు. అక్కడ సముద్ర తీరంలో చెట్టు కింద బాబా ఒంటరిగా నిరీక్షిస్తూ ఉన్నారు. ఇరిచిగా ఎంతమాత్రం ఆలస్యం చేయకుండా విశ్రాంతి భవనంలోని స్థానాల గది కిటికీ తలుపును పగలగొట్టి లోనికి ప్రవేశించి బాబా కోసం మంచి దుస్తులు తీసుకుని సాధ్యమైనంత వేగంగా పరిగెడుతూ అతి తక్కువ సమయంలోనే బాబా కూర్చున్న చోటికి చేరుకున్నాడు ఇరిచి. అక్కడికి దగ్గరలోనే ఉన్న ఒక బావి నుండి మంచినీరు తెచ్చి బాబాకు ఇచ్చాడు ఇరిచి. ఆ నీటితో తన వంటిని బాబా శుభ్రం చేసుకున్నాక మంచి బట్టలిచ్చాడు ఇరిచి. అనంతరం పట్టణంలోకి వెళ్లి బాబా మస్తులను కలుసుకున్నారు. ఈ సంఘటనను వివరించి చెప్పేటప్పుడు ఇరిచి ఎప్పుడూ ఒక మాట చెప్పేవాడు. అదేమిటంటే బాబాకు ఒక మంచి మస్తును కలుసుకోవటమే నిజమైన విశ్రాంతి. అలాంటి మస్తు సాంగత్యం తర్వాత బాబా చాలా ప్రసన్నంగా మారిపోయేవారు. ఆ సంతోషం ఆయన నడకలోనూ ప్రస్ఫుటంగా కనిపించేది. అలా మస్తు సంపర్కం తర్వాత ప్రసన్నంగా ఉన్న బాబాతో ఇరిచి ఇలా చెప్పారు. ఇది చాలా ప్రమాదకరమని నేను ముందే చెప్పాను కదా బాబా. మీరు ఆ ప్రమాదం కారణంగా నీటిలో మునిగిపోయింటే ప్రపంచమంతా ఎలా భావించేదో, అదొక భయానకమైన విషయంగా పరిణమించేది అన్నాడు ఇరిచి బాబాతో. అప్పుడు బాబా ఇరిచి వైపు తిరిగి ఇలా అన్నారు. ఈ రోజున నీవెలా నాకు నీ చేతిని అందించి ఈ మురిగి నీటి నుంచి నన్ను ఎలాగైతే బయటికి లాగావో, అలాగే ఏదో ఒక రోజున నేను నా చేతిని నీకందించి నిన్ను మాయా అనబడే ఈ రొంపి నుండి బయటకు లాగుతాను అన్నారు బాబా ఇరిచితో. ఈ సంఘటన చెప్పడం పూర్తయ్యాక ఇరిచి ఇలా అంటారు. నేను ఆ రోజు కోసమే వేచి ఉన్నాను అని నుట్టూర్చేవారు ఇరిచి. యుగావతారుడైన మెహర్ బాబా తనకు ప్రియుడైన ఇరిచి గురించి చెప్పిన మాటలను తెలుసుకుందాం. ఇరిచిని బాబా ఎంతగా ఇష్టపడేవారో, ఎంతగా ప్రేమించేవారో మనం తెలుసుకుందాం. తన విశ్వకార్యంలో ఇరిచికి ఎంతటి విశిష్టమైన పాత్రనిచ్చారో, అతనిని ఎలా ఉపయోగించుకున్నారో కూడా మనకు అర్థమవుతుంది. వివిధ సందర్భాలలో ఇరిచి గురించి బాబా చెప్పిన మాటలను మనం ఒకసారి పరిశీలిద్దాం. బాబా అన్నారు, నేను వ్యక్తిగతంగా ఎప్పుడైనా ఎవరితోనైనా ఉండటానికి ఇష్టపడితే అది ఇరిచితోనే. మండలి వారంతా రత్నాలే, ఇరిచితో సరితూగేవారెవరూ లేరు అన్నారు బాబా. బాబా ఇంకా ఇరిచి గురించి ఇలా అంటున్నారు, ఇరిచి నన్నెంతగానో ప్రేమిస్తాడు, అతడు నా కుడి చేయి అన్నారు బాబా. నా పనికి ఇరిచి ఎంత ముఖ్యమైనవాడో మీకు తెలుసా? నా పక్కనే ఉంటూ ప్రతిరోజు 24 గంటలు నా సేవ చేస్తాడు. నా పక్కనే ఉంటూ కాపలా కాస్తాడు. నా సౌజన్యం మాటలలో చెబుతాడు. నా ప్రతి చిన్న అవసరాన్ని చూసుకుంటాడు. అంతేకాకుండా నాకొచ్చే ఉత్తరాలకు జవాబులు రాసే పని కూడా చేస్తాడు అన్నారు మెహర్ బాబా. అలా ప్రియతముడికి ప్రియసకుడైన ఇరిచి ధన్యజీవి. అటువంటి ధన్యజీవి అని ఇరిచి బాబాతో తాను గడిపిన సుదీర్ఘ జీవితంలో మరువలేని కొన్ని క్షణాలను గుర్తు చేసుకున్నారు. బాబాతో సహజీవనం చేసే మండలి వారికి వారి దైనందిన జీవితంలో అనేక అనుభవాలు ఎదురవుతూ ఉండేవి. అలాగే బాబా దర్శనార్థం వచ్చే సందర్శకులు కూడా మండలి వారిని అనేక విషయాలపై ప్రశ్నిస్తూ ఉండేవారు. అలాంటి కొన్ని ప్రశ్నలు మండలి వారిని నిజంగానే వేధించేవి. ప్రీతమ్మ బాబాయే ఆ చిక్కు ప్రశ్నలకు తగిన వివరణనిచ్చి మండలి వారికి ఉపశమనం కలిగించేవారు. అలాంటి ఒక సందర్భాన్ని ఇరిచి ఇలా వివరించారు. బాబాతో సహజీవనం చేస్తున్న మేమంతా బాబా అప్పగించే పని చేస్తూ కాలం గడిపేవాళ్ళం. మీరు బాబా వద్ద ఉన్న సమయంలో ఏం చేస్తూ ఉంటారు? ఏదైనా వ్రాసే పని చేస్తారా,
లేక శిష్యరికంలో శిక్షణ తీసుకుంటారా? అలా కాకుండా రోజంతా బాబా సన్నిధానంలో కూర్చుని ఉంటారా? లేక ప్రత్యేకమైన ఏవైనా ప్రార్థనలు చేస్తారా? లేకపోతే ప్రత్యేక యోగ ప్రక్రియలు చేస్తూ ఉంటారా అని చాలా మంది సందర్శకులు మమ్మల్ని వివిధ రకాలుగా ప్రశ్నిస్తూ ఉంటారు. కానీ నిజానికి మేము ఇవేమీ చేసేవాళ్ళం కాదు. మేము కనీసం ధ్యానం కూడా చేసేవాళ్ళం కాదు. ధ్యానం చేయాలని గాని ప్రత్యేకమైన ప్రార్థనలు చేయాలని గాని బాబా మాకెప్పుడు చెప్పలేదు. మరైతే రోజంతా మేము ఏం చేస్తూ ఉంటాం? విచిత్రం ఏమిటంటే మేము ఎప్పుడు క్షణం తీరిక లేకుండా ఉండేవాళ్ళము అన్నారు ఎరిచి. బాబాతో పాటు ఉండే మీరంతా రోజంతా ఏం చేస్తూ ఉంటారు అని కొంతమంది సందర్శకులు ఒకరోజు నన్ను అంటే ఎరిచిని ప్రశ్నించినప్పుడు ఆ రోజు నిజంగానే నేను చాలా కలత చెందాను. ఆ విషయాన్ని నేరుగా బాబానే అడిగాను. దానికి బాబా ఇలా బదిలిచ్చారు, నీవు పనిచేస్తూ ఉన్నప్పుడు నీకా విషయం తెలీదు. నీవు చేస్తున్న పనేంటో నీకు తెలిస్తే నిజానికి నీవు ఆ అసలైన పని చేసినట్టే కాదు. దానికి కారణం నిజమైన పనిలో పాల్గొని కూడా దాన్ని చేసింది తాను కాదు అని ఎరిగి తానొక పనిముట్టుగా మిగిలిపోయేవాడే నిజమైన పని చేయగలడు కాబట్టి అన్నారు బాబా. బాబా సమాధానం మాకెంతో సంతృప్తినిచ్చింది. ఎప్పుడైనా మాలో అసంతృప్తి చోటు చేసుకున్నప్పుడు బాబా చుట్టూ చేరి ఆయన ముందు మా హృదయంలో చేరిన కలతను బయటపెట్టేవాళ్ళం. అయితే ఎంతో కాలం నిరీక్షించిన తర్వాతే అలాంటి విషయాన్ని బాబా ముందుంచేవాళ్ళం మేము. ఎందుకంటే చిన్న చిన్న విషయాలతో బాబాను విసిగించలేము కదా. ప్రతి సందర్భంలోనూ సమయోచితమైన జవాబిచ్చి బాబా మాకెంతో ఉపశమనాన్ని ఓదార్పును కలిగించేవారు. ఆసువుగా అప్పటికప్పుడు బాబా చెప్పే మాటలలో ఎలాంటి సత్యం దాగి ఉండేదంటే, అవును ఈ ప్రశ్నకు ఇంతకంటే సరైన జవాబు మరొకటి ఉండదు అనిపించేది. అలాగే బాబా జవాబుకు ప్రత్యాన్వయమే లేదు అనుకునేవాళ్ళం మేము. అలాంటి ఒక సన్నివేశం మీకు వివరిస్తాను అన్నారు ఇరిచి. భగవంతుడంటే ఏమిటి అని ప్రజలు సాధారణంగా ప్రశ్నిస్తూ ఉంటారు. ప్రపంచంలోని గ్రంథాలయాలన్నీ ఈ ప్రశ్నకు సమాధానం చెప్పడానికి ప్రయత్నించే గ్రంథాలతో నిండిపోయాయి. కాని దీనికి బాబా మూడే మూడు మాటల్లో సమాధానమిచ్చారు. అది, భగవంతుడు కానిది ఏది అంటే భగవంతుడు మినహా మరేదీ లేదు అని అర్థం. ప్రభువు పాదాల వద్ద చేరిన సమయంలో ఇటువంటి పరమసత్యాలే మా మాటల్లో చర్చకు వస్తూ ఉండేవి. బాబా వివరణలు మాకు చాలా స్పష్టంగా అర్థమవుతూ ఉండేవి. ఎంతటి సుదీర్ఘమైన గ్రంథ పఠనం గాని సాహిత్య చర్చ గాని ఆధ్యాత్మిక విషయాలపై అంతటి స్పష్టమైన అవగాహనను ఇయ్యలేవు. ఆయన సన్నిధానంలో మేము ఉన్నప్పుడు మాతో ముచ్చటించాలని ఆయనకు సంకల్పం కలిగినప్పుడు ఎలాంటి విషయాన్నైనా సరే అతి స్పష్టంగా వివరిస్తూ ఉండేవారు బాబా. 1969 జనవరి 31న మన దివ్యప్రీతముడు మెహర్బాబా దేహత్యాగం చేసిన తర్వాత 2001 ఆగస్టు 31వ తేదీ వరకు ఎరిచి మెహరాజాదులోనే ఉంటూ నిరంతరం దివ్యప్రీతములతో పొందిన అనుభవాలను గుర్తు చేసుకుంటూ మెహరాజాదు మండలిహాలులో ప్రేమికులందరితో తన అనుభూతులను పంచుకునేవారు. ఆ సందర్భంలో ఎరిచి ఇచ్చిన స్పష్టమైన వివరణ వలన చాలా మందికి నిజంగా ప్రత్యక్షానుభూతి కలిగి హృదయాలు పులకించిపోయేవి. ధన్యుడైన ఎరిచిను ఆయన మాటలను గుర్తు చేసుకోవడంలో మన హృదయాలు ఎంతో ఆనందానుభూతిని కలుగుతుందనేది అతిశయోక్తి కాదు. అలా నిరంతరం బాబాతోనూ ఉండే ఎరిచి చెప్పిన మాటలను చూస్తే కర్తవ్య నిర్వహణలో తను 100% బాధ్యత ఎలా నిర్వహించేవారో మనకు అవగతమవుతుంది. బాబా సేవలో మనందరికీ ఎరిచి ఆదర్శప్రాయుడు. తన చివరి రోజుల్లో కూడా ఎరిచి క్రమం తప్పకుండా సమయానుసారం ట్రస్ట్ ఆఫీసుకు వెళ్లి తన బాధ్యతలను నిర్వర్తించేవారు. ఎరిచి నిరంతరం బాబా ప్రేమికులకు ఒక సందేశం చెప్పేవారు. అది ఇలా ఉంది, మనందరి దృష్టి పూర్తిగా బాబా మీదే నిమగ్నమై ఉండాలి. మరి ఏ ఇతర విషయం మీద దృష్టి పెట్టరాదు అనేవారు ఇరిచి. ఈ విషయమును పదే పదే చెప్పేవారు. ఆస్ట్రేలియన్ కవి పండితుడు బాబా ప్రేమికుడైన ఫ్రాన్సిస్ బ్రాబజాన్ ఇరిచిని ద టంగ్ ఆఫ్ గాడ్ అనేవారు. అంటే భగవద్వాణి అని అర్థం. అయితే ఆ భగవంతుని స్వరం 2001 ఆగస్టు 30 అర్ధరాత్రి 2 గంటలు దాటాక అంటే తెల్లవారితే ఆగస్టు 31న తన భౌతిక శరీరం వదిలి బాబాలో లీనమయ్యింది.
ఆగస్టు 30 గురువారం ఆ రోజు ఉదయం 10 గంటల సమయంలో అహ్మద్ నగర్ లోని ట్రస్ట్ ఆఫీసుకు వెళ్లాలని ఎరిచి అన్నారు. గురువారం కాబట్టి బాబా ప్రేమికులు చాలా మంది మెహరాజాద్ వస్తారు కదా, అంటే అయినా సరే ఈరోజు ట్రస్ట్ ఆఫీసుకు వెళ్లాల్సిందే అన్నారు ఇరిచి. అక్కడికి వెళ్లడానికి కారు సరిగ్గా లేదంటే మరొక కారు ఏదైనా ఏర్పాటు చేయమని ఖచ్చితంగా చెప్పి ఆగస్టు 30 గురువారం 11 గంటల ప్రాంతంలో అహ్మద్ నగర్ ట్రస్ట్ ఆఫీసుకు వెళ్లి అక్కడ ప్రేమికులందరినీ పేరు పేరునా పలకరించారు ఇరిచి. అంతేకాక వారితో రేపటి నుండి ఇక్కడకు రానని అక్కడి వారందరితో చెప్పారు ఇరిచి. అక్కడికి వచ్చిన బావూజీతో ఇరిచి ఎంతో ఉల్లాసంగా మాట్లాడుకున్నారు. 30 ఆగస్టు 2001 ఇరిచి జీవితంలో చిట్ట చివరి రోజు. ఆ రోజు ఇరిచి ఆరోగ్యం ఏమాత్రం బాగోలేదు. మధ్యాహ్నం టీ టైంకి హాల్లోకి వచ్చారు ఇరిచి. ఆ రాత్రి ఇరిచి అందరికీ గుడ్ నైట్ చెప్పారు. అందరినీ ఆలింగనం చేసుకుని గదిలోకి వెళ్ళిపోయారు. మళ్ళీ 700 సంవత్సరాల వరకు అవతార పురుషుణ్ణి సేవించిన ఒక గొప్ప స్లేవ్ వెలితిని ఎవ్వరూ పోర్చలేరు. మెహర్బాబా యొక్క మోస్ట్ ఫార్చునేట్ స్లేవ్ ఇరిచి. బాబాని ఎప్పుడూ వదిలిపెట్టకుండా నిరంతరం సేవించిన ప్రియసకుడు, సహజరుడు, మన సోదరుడు ఇరిచి. ఈరిచి ఏ రుచి గనిని సేవలో, ఆ రుచి గనని మమునీ సేవలో అని ఒక ప్రేమికుడు కీర్తించినట్లు అవతారుని అనుగ్రహానికి పాత్రుడై బాబాకు అత్యంత సన్నిహితుడైన ఇరిచి చేసిన సేవను మనమంతరం కూడా ఆదర్శంగా తీసుకోవాలి. అలాంటి సేవా భాగ్యాన్ని మనకు కూడా ప్రసాదించమని మెహర్ ప్రభువుని వేడుకుందాం మనమంతరం. అవతార్ మెహర్ బాబా కీ జై. జై బాబా జై బాబా జై బాబా అంటే చాలురా, అంటే చాలు అంటే చాలు వింటే చాలురా. జై బాబా అంటే చాలురా, అంటే చాలు అంటే చాలు వింటే చాలురా. జై బాబా అంటే చాలురా. ఎన్నెన్నో నామాలున్నా అన్నిటి ఎగ వినిపిస్తున్నా, ఎన్నెన్నో నామాలున్నా అన్నిటి ఎగ వినిపిస్తున్నా. జై బాబా జై బాబా జై బాబా అంటే చాలునురా, అంటే చాలు వింటే చాలు వింటే చాలునురా. ఓయ్ బాబా జై బాబా అంటే చాలునురా. స్మరణే యుగముననున్నా, స్మరణే యుగముననున్నా ఆ స్మరణమునే చేయాలన్న, స్మరణే యుగముననున్నా ఆ స్మరణే నువ్వు చేయాలన్న. జై బాబా జై బాబా అంటే చాలురా, అంటే చాలు వింటే చాలు వింటే చాలురా. జై బాబా నీలామ అంటే చాలురా. ఆనందం పొందాలన్నా, అది నీ సొంతం కావాలన్న. జై బాబా జై బాబా జై బాబా అంటే చాలురా, అంటే చాలు అంటే చాలు వింటే చాలురా. జై బాబా జై బాబా అంటే చాలురా.
దివ్య పురుష అరుదెంచితివా పాపులను నీవు బాపగదలతి దివ్య పురుష అరుదెంచితివా పాపులను నీవు బాపగదలతి మహిని వెలసిన మోహన రూప మహిని వెలసిన మోహన రూప మమూగా వరావేల మహిని వెలసిన మోహన రూప మమూగా వరావేల జై బాబా అంటే చాలురా అంటే చాలు వింటే చాలురా జై బాబా అంటే చాలురా చింతలలో చింతవుని చింతలలో చింతలు పోయి నిశ్చింతన్నది రావాలన్న చింతలలో చింతలు పోయి నిశ్చింతన్నది రావాలన్న జై బాబా అంటే చాలురా అంటే చాలు వింటే చాలురా జై బాబా అంటే చాలురా ఆనందం ప్రేమే అయితే పొందాలంటే ఆనందం ప్రేమే అయితే ప్రేమనుభూతిని పొందాలంటే జై బాబా అంటే చాలురా అంటే చాలు వింటే చాలురా జై బాబా అంటే చాలురా ప్రేమంటే దేవుడు అయితే ప్రేమంటే దేవుడు అయితే దేవుని ప్రేమను పొందాలంటే జై బాబా అంటే చాలురా అంటే చాలు వింటే చాలురా జై బాబా అంటే చాలురా ప్రేమావతారుని చేరి ప్రేమావతారుని చేరి ప్రేమైక్యత సాధించాలంటే ప్రేమావతారుని చేరి ప్రేమైక్యత సాధించాలంటే జై బాబా అంటే చాలురా అంటే చాలు వింటే చాలురా జై బాబా అంటే చాలురా స్వాత్మానుభూతిని సద్గురునికి తల కలగాలంటే స్వాత్మానుభూతితో సద్గురునికి నువ్వు మెలగాలంటే జై బాబా అంటే చాలురా అంటే చాలు వింటే చాలురా జై బాబా అంటే చాలురా మేహేరు మేహేరంతు మేహేరు సన్ని చేరాలంటే జై బాబా అంటే చాలురా అంటే చాలు వింటే చాలురా జై బాబా అంటే చాలురా జై బాబా అంటే చాలురా దేవాదిదేవా ప్రేమ స్వభావ ప్రభో మెహర్ బాబా ప్రియతమ మనసు హారతిదే ప్రియతమ మనసు హారతిదే దేవాదిదేవా ప్రేమ స్వభావ ప్రభో మెహర్ బాబా ప్రియతమ మనసు హారతిదే
ప్రేమ జ్యోతిమా హృది వెలిగించు కామ క్రోధముల మది తలగించు ప్రేమ జ్యోతిమా హృది వెలిగించు కామ క్రోధముల మది తలగించు దామను వీడక నిను ప్రేమించు మము కరుణించవయా ప్రియతమ మనసు హారతి నీ దివ్య నామమే మది విస్మరించు నీ దివ్య రూపమే హృది తిలకించు నీ దివ్య పదములే ఆరాధించు నీ దివ్య పదములే ఆరాధించు మము కరుణించవయా ప్రియతమ మనసు హారతి ప్రియతమ మనసు హారతి అహం హారతి కాదా ఇహ మే పరమై ప్రకాశించగా పాహి శరణు సాయుజ్యము కుందగా పాహి శరణు సాయుజ్యము కుందగా మము కరుణించవయా ప్రియతమ మనసు హారతి ప్రియతమ మనసు హారతి దేవాది దేవా ప్రేమ స్వభావ ప్రభో మేరు బాబా ప్రియతమ మనసు హారతి ప్రియతమ మనసు హారతి అవతార్ మెహర్ బాబా కీ జై ప్రేమ అవతార్ మెహర్ బాబా కీ జై మన అవతార్ మెహర్ బాబా కీ జై